हेलो हाय माय डियर फ्रेंड्स, वेलकम टू माय चैनल एचएसआर बाय इन्फो। ई रोज मैं डिस्कस చేయబోతున్న वन मोर इंपॉर्टेंट टॉपिक ఏంటి అంటే కోరల్ రీఫ్స్. ఈ కోరల్ రీఫ్స్ అనేది బీఎస్టీ ఫస్ట్ ఇయర్ లో ఫస్ట్ సెమిస్టర్ లో అడుగుతున్న वन मोर इंपॉर्टेंट 10 మార్క్స్ క్వశ్చన్, కాబట్టి కొద్దిగా కాన్సంట్రేట్ చేసి వింటే 10 అవుట్ ఆఫ్ 10 మార్క్స్ అనేది వస్తాయి. సో లెట్ us see what is a coral reef. కోరల్ రీఫ్స్ అంటే ఏంటి అంటే బేసిక్ గా సీలింటరేట్ ఫైలం सीलिंटरेट अने फैलम लोपला रेंडु क्लासेस एंथोजोवा रेंडोदी हाइड्रोजोवा एंथोजोवा हाइड्रोजोवा क्लासेस लो एनिमल बीइंग्स एवैते उन्नायो दे बिलांग्स टू दी सीलिंटरेट ऑफ फैलम अवि एं चेस्तुन्नायंटे कोरल रीफ्स नी फॉर्म चेस्तुन्नायि मरी कोरल रीफ्स नी फॉर्म चेस्तुंटाये कोरल रीफ्स अंटे एंटी अंटे कैल्शियम कार्बोनेट तो एर्पड़ना कैल्केरियस लाइमस्टोन्स ने एमंटार अंटे कोरल रीफ्स अंटार एंटी ओकसारि चूडंडी कैल्शियम कार्बोनेट तो एर्पड़ना कोरल रीफ्स लाइमस्टोन्स अंटार ओके कैल्शियम कार्बोनेट तो एर्पड़नाई काबट्टी दान्नि एमंटारु कैल्केरियस अनेसि अंटार सिंपल अयिते ई योक्क कोरल रीफ्स मरी ए आर्गनिजम्स सिलिंट्रेट लो उन्न ए पार्ट अनेदि फॉर्म चेस्तुंदंटे चूडंडि पॉलिप्स अने ओक आर्गनिजम्स एं चेस्तायंटे कोरल रीफ्स नि फॉर्म चेस्तायि एंथोजोवलो उन्न आर्गनिजम योक्क पॉलिप हाइड्रोजोवा आर्गनिजम्स पॉलिप्स एम चेस्ट कोरल रीफ्स फॉर्म मरी पॉलिप्स एपाटे बेसिक चूस्ते मन निडेरिया सीलिंट्रेट निडेरिया वेरे आर्गनिजम का चूस्ते मेड्यूसा पॉलिप रूप डिफरेंट काइंड्स ऑफ स्ट्रक्चर्स दींट्लो केवल पॉलिप्स अने स्ट्रक्चर्स एम चेस्टे कोरल रीफ्स फॉर्म अंत इकड़े कोरल रीफ्स मेड्यूसा अने आबसेंट कोरल रीफ्स नी फॉर्म चेसे आर्गनिज्म आब्सेंट मेड्यूसा अनेदी आब्सेंट मनं चूस्ते ओबिलिया ओक स्ट्रक्चर चूस्ते इंतकुमुंदु नेनु क्लासेस चेप्पिनानु ओकसारि कावालंटे चेक चेसुकोवच्चु मेड्यूसा अनेटिवि पॉलिप्स अनेटिवि ओबिलिया ओक स्ट्रक्चर लो उंटायि अदे विधंगा दींट्लो कूडा एंटि अंटे ई आर्गनिजम्स लो उन्न पॉलिप्स मात्रमे कोरल रीफ्स नी फॉर्म चेस्तुन्नायि मरि कोरल रीफ्स अन्नी कूडा मेरेइन आर्गनिजम्स अंटे केवल मेरेन लो मात्रमे सी लो मात्रमे इवी उंटाई नदी जलाल इवी उंडवु मरी मेरेन आर्गनिजम्स अंटुन्नामु मेरेन अनेदी डिफरेंट काइंड्स ऑफ मेरेन सिस्टम्स अनेदी मनं चूस्तुन्नाम डिफरेंट टाइप्स ऑफ ओशन्स उन्नाई मरी ए ओशन लो ए रीजियन लोपल कोरल रीफ्स ग्रोथ अवुतायि अंटे चूडंडि वेस्टर्न अंड सेंट्रल पसिफिक अंटे वेस्टर्न पसिफिक सेंट्रल पसिफिक तर्वाता करेबियन सी तर्वाता इंडो पसिफिक रीजन्स लोकला इंडो पसिफिक सी एवैते उन्नायो ओशन्स एवैते उन्नायो आ रीजन्स लो मात्रं इवी कोरल रीफ्स अनेदी फॉर्म चेस्तायि मरी ओकसारि चूस्ते ఇక్కడ ఇంకో ముఖ్యమైన పాయింట్ ఏంటి అంటే ఏదైతే గ్లోబ్ మనం ఒకవేళ తీసుకుంటే ఆ గ్లోబ్ లో మధ్యలో ఉండే ఒక రేఖ ఉంటుంది ఒక లైన్ ఉంటుంది దట్ ఇస్ కాల్డ్ అస్ ఈక్వేటర్ ఇక్కడ చూడండి ఈ వెస్టర్న్ పసిఫిక్ గాని సెంట్రల్ పసిఫిక్ గాని కరేబియన్ సీ గాని ఇండో పసిఫిక్ అన్ని కూడా ఎక్కడి నుంచి ఉంటాయి అంటే ఈక్వేటర్ కు దగ్గరగా ఉండే రీజన్స్ ఈక్వేటర్ కి దగ్గరగా ఉండే రీజన్ ఒకసారి మనం గనక గ్లోబ్ గాని గీస్తే అంటే కాంటినెంట్స్ అన్ని ఎక్కడెక్కడ ఉన్నాయో చూస్తే ఒకసారి చూడండి సింపుల్ ఒకసారి చూస్తే దిస్ ఇస్ కాల్డ్ నార్త్ అమెరికా కింది భాగంలో ఏముంటుంది అంటే ఈ విధంగా సౌత్ అమెరికా ఉంటుంది ఇంకా నార్త్ అమెరికా సౌత్ అమెరికా తర్వాత ఇక్కడ మొత్తం డిఫరెంట్ కైండ్స్ ఆఫ్ స్టేట్స్ అనేవి ఉంటాయి ఆ స్టేట్స్ తర్వాత స్టేట్స్ అంటే ఇక్కడ మన దేశాలు అనేసారు ఇక్కడ ఈ స్టేట్స్ అనేవి ఉంటాయి ఈ స్టేట్స్ తో పాటు ఇక్కడికి వచ్చేసిన తర్వాత ఇదంతా యూరప్ ఉంటుంది ఈ ఏరియా మొత్తం
యూరప్ కింది భాగంలో ఒక ఇక్కడ ఒక ఏముంటుందంటే ఆఫ్రికా ఖండం ఉంటుంది. ఆఫ్రికా ఇంకా ఆఫ్రికా తర్వాత యూరప్ ఇట్లా ఇట్లా వచ్చేసేసి ఈ రీజియన్ లోపల ఇండియా ఉంటుంది. ఇండియా నుండి ఇట్లా వెళ్తే ఇక్కడ రష్యా ఉంటుంది, చైనా ఉంటుంది, తర్వాత ఇదంతా యూరప్ కంట్రీస్ ఇక్కడ చేస్తాము. తర్వాత ఈ రీజియన్ లోపల ఏముంటుందంటే ఆస్ట్రేలియా, ఆస్ట్రేలియా ఉంటుంది. ఇప్పుడు చూడండి, ఇక్కడ వెస్టర్న్ పసిఫిక్, సెంట్రల్ పసిఫిక్, కరేబియన్ సీ, తర్వాత ఇండో పసిఫిక్ ఏరియాస్ ఎక్కడెక్కడ ఉంటాయంటే ఒకసారి చూడండి. ఇక్కడ నార్త్ అమెరికాకు సౌత్ అమెరికాకు మధ్య భాగం లోపల ఇక్కడ ఏముంటుందంటే కరేబియన్ సీ ఉంటుంది. కరేబియన్ సీ, ఈ కరేబియన్ సీకి ఈ రీజియన్ లోపల, కరేబియన్ సీకి అనుకుని ఈ రీజియన్ ఏముంటుందంటే వెస్టర్న్ అండ్ సెంట్రల్ పసిఫిక్ సీ అనేది ఉంటుంది. నెక్స్ట్ ఇండో పసిఫిక్ ఎక్కడ ఉంటుంది, హిందూ మహాసముద్రం అంటే ఇక్కడ ఇండియా, ఇది హిందూ మహాసముద్రం. భారతదేశానికి కింది భాగం, ఇండియాకి కింది భాగం ఉంటుంది, హిందూ మహాసముద్రం అంటే ఇక్కడ ఈ రీజియన్ లో, ఈ రీజియన్ లో ఉండే ఈ ఏరియాను మొత్తం ఏమంటున్నారు, ఇండో పసిఫిక్ అంటున్నారు. ఇప్పుడు ఒకసారి చూస్తే, ఒకసారి చూడండి ఈక్వేటర్ ఎక్కడ ఉంటుందంటే సి ఈ విధంగా సౌత్ అమెరికా నుండి ఆఫ్రికా నుండి ఇట్లా శ్రీలంక కింది భాగంలో ఇట్లా పోతూ ఉంటుంది. అంటే ఈక్వేటర్ కి పై భాగంలో కొంత, ఈక్వేటర్ కి కింది భాగంలో కొంత, అంటే సౌత్ అమెరికాకు దగ్గరగా, నార్త్ అమెరికాకు కొద్ది ప్లేస్, తర్వాత ఆఫ్రికాకు కొద్ది దగ్గరగా, ఇండియాకు కొద్ది దగ్గర, ఆస్ట్రేలియాకు కొద్ది దగ్గర, రీజియన్ లో ఈ రీజియన్ లోపల మాత్రమే, అంటే ఇక్కడ ఈ రీజియన్ లో మాత్రమే ఏమవుతుంది అంటే ఇవి కోరల్ రీఫ్స్ అనేటివి కనబడతాయి. మిగతా రీజియన్స్ లో ఇక్కడ కింది వైపు పోయినా కానీ, ఇట్ సైడ్ పోయినా కానీ, అంటే జపాన్ సైడ్ అట్ సైడ్ పోయినా కానీ ఏముండదు, కోరల్ రీఫ్స్ అనేటివి ఉండవు. ఇది లొకేషన్, ఎక్కడెక్కడ ఇది కోరల్ రీఫ్స్ అనేటివి ఐడెంటిఫై చేస్తున్నాం అనే దానికోసం ఎక్స్ప్లెనేషన్. కోరల్ రీఫ్స్ ఎక్కడెక్కడ ఉన్నాయి, వెస్టర్న్ పసిఫిక్, సెంట్రల్ పసిఫిక్, కరేబియన్ సీ, ఇండో పసిఫిక్, ఈ రీజియన్స్ గ్లోబ్ లో ఎక్కడెక్కడ ఉంటాయి అనేది ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఓకే, లెట్ అస్ సీ. ఇంకా నెక్స్ట్ ఏముంటుందంటే కోరల్ రీఫ్స్ ని ఫామ్ చేసే, ఓకే కోరల్ రీఫ్స్ ని ఫామ్ చేసే పాలిప్ యొక్క స్ట్రక్చర్ ఏ విధంగా ఉంటుందో ఒకసారి చూద్దాం. సి ఒకసారి కోరల్ రీఫ్స్ ని ఫామ్ చేసే పాలిప్ యొక్క స్ట్రక్చర్, ఆ స్ట్రక్చర్ ఏ విధంగా ఉంటుందంటే ఒకసారి చూడండి. బేసిక్ గా ఏంటంటే దీని సైడ్ వ్యూ చూపిస్తాను, దాని యొక్క సెక్షన్ చూపిస్తాను, దాని అప్పర్ పార్ట్ చూపిస్తాను, అప్పుడు మీకు క్లియర్ గా అర్థమవుతుంది. కోరల్ రీఫ్స్ అనేది బేసిక్ గా ఏంటంటే ఈ విధంగా హైడ్రా ఏ విధంగా అయితే ఉంటుందో ఆ విధంగా ఉంటుంది. సో ఈ కోరల్ రీఫ్ అనే స్ట్రక్చర్ ఈ విధంగా ఇట్ సైడ్ ఉంది, అంటే ఫ్రంట్ సైడ్ నుంచి చూస్తే మనకి ఈ విధంగా కనబడుతుంది. ఈ విధంగా కనబడినప్పుడు ఇదేంటంటే కోరల్, ఈ పాలిప్ యొక్క బాడీ, ఇది పాలిప్ బాడీ. ఇక్కడ ఉండే మనకి ఫింగర్ లైక్ స్ట్రక్చర్స్ ఏం కనబడుతున్నాయంటే చూడండి, వీటిని టెంటాకిల్స్ అంటారు, వీటిని టెంటాకిల్స్ అంటారు. అయితే ఈ కోరల్ రీఫ్ బాడీ ఈ విధంగా బయట సైడ్ కనబడుతుంది, బాడీ ఉంటుంది, టెంటాకిల్స్ అనేవి ఉంటాయి. మరి కోరల్ రీఫ్ ని మనం ఇలా కట్ చేస్తే, పైనుంచి ఇలా కట్ చేస్తే విధంగా ఉంటుంది ఒకసారి చూద్దాం. అంటే ఈ పాలిప్ యొక్క స్ట్రక్చర్, ఒకసారి చూడండి, ఒక పాలిప్ ఇది, ఇంకో పాలిప్ యొక్క స్ట్రక్చర్. సేమ్ స్ట్రక్చర్ ఏం చేశానంటే ఇది ఫ్రంట్ సైడ్ చూస్తున్నాం, దీన్ని ఇలా నిలువుగా కట్ చేస్తే ఏంటంటే లోపల్ పార్ట్స్ అనేటివి కనబడుతున్నాయి. ఓకే, ఆ లోపల్ పార్ట్స్ లో ఇక్కడ
ఒకసారి చూడండి, దీస్ ఆర్ ది టెంటాకిల్స్. ఓకే, ఇక్కడ ఉన్నది ఈ రీజియన్ మౌత్, ఇది మౌత్. ఇక్కడ గ్యాస్ట్రిక్ ఎలిమెంటరీ కెనాల్ అంటారు, గ్యాస్ట్రిక్ ఆర్ ఎలిమెంటరీ కెనాల్. ఓకే, ఈ గ్యాస్ట్రిక్ ఎలిమెంటరీ కెనాల్ లో మీరు చూస్తే ముడతలు ముడతలు కనబడుతుంది, వాటిని ఏమంటారు అంటే రిడ్జెస్ అంటారు. దిస్ ఈస్ ద వెరీ ఇంపార్టెంట్, ఈ రిడ్జెస్ మీద ఆధారపడి కోరల్ రీఫ్ అనేది ఫార్మేషన్ ఏ విధంగా జరుగుతుంది చూద్దాం. తర్వాత ఇక్కడ చూడండి, అవుట్ సైడ్ ఉండే లేయర్ ని ఎపిడర్మిస్ అంటారు. ఓకే, ఇంకా ఇన్నర్ సైడ్ ఉన్న ఈ లేయర్ ని ఏమంటారు, ఎండోడర్మ్ అంటారు. ఈ రెండింటి మధ్యలో ఉన్న ఈ ప్లేస్ ని ఏమంటారు అంటే మీసోడర్మ్ అంటారు. మీసోడర్మ్ ని ఈ యొక్క సీలియంట్రేట్ లో మీసోగ్లియా అంటారు. మీసోగ్లియా, మీసోడర్మ్ నథింగ్ బట్ మీసోగ్లియా అంటారు. కంప్లీట్ మీసోడర్మ్ ఏర్పడదు కాబట్టి దాన్ని మీసోగ్లియా అనేసి చెప్తారు. సో ఈ విధంగా పాలిప్ స్ట్రక్చర్ అనేది కనబడుతుంది. అయితే ఒకవేళ ఇది ఈ విధంగా కనబడుతుంది, ఈ రిడ్జెస్ ఏం చేస్తాయని చూడండి, ఈ రిడ్జెస్ ఈ విధంగా ఉండడం వల్ల ఏమవుతుందంటే, ఈ రిడ్జెస్ కింది భాగంలో ఏమవుతుంది అంటే, యాక్చువల్గా ఇక్కడ ఈ పై భాగంలో నుండి కాల్షియం కార్బోనేట్ అనేది కిందికి అనేది రిలీజ్ చేయబడుతుంది. ఆ కిందికి రిలీజ్ చేయబడిన తర్వాత ఇక్కడ ఏమవుతుంది అంటే, ఇట్లా ఒక కప్పు లాంటి నిర్మాణం ఏర్పడుతుంది, అంటే ఇట్లా ఏర్పడుతుంది బేసిక్ గా. ఇట్లా మనం ఇప్పుడు హ్యాండ్ చూస్తే ఇట్లా ఏళ్ళు ఎట్లాగా ఉన్నాయో, ఏళ్ళ మధ్యలో గ్యాప్స్ ఎట్లా ఉన్నాయి, ఇలాంటి ఒక కప్పు లాంటి నిర్మాణం ఏర్పడుతుంది. అంటే ఒక పాలిప్ యొక్క బాటమ్ రీజియన్ లోపల ఏముంటుంది అంటే కప్పు ఉంటుంది. ఆ కప్పు లాంటి నిర్మాణాన్ని ఏమంటారంటే బేసల్ ప్లేట్ అంటారు. ఇప్పుడు ఒకసారి చూడండి, ఈ బేసల్ ప్లేట్ అనేది దేంతో ఏర్పడి ఉంటుంది, కాల్షియం కార్బోనేట్ తో ఏర్పడి ఉంటుంది. మరి కాల్షియం కార్బోనేట్ ని ఎవరు రిలీజ్ చేసి ఉంటారంటే ఈ పాలిప్ రిలీజ్ చేసి ఉంటుంది. కాల్షియం కార్బోనేట్ రిలీజ్ చేసిన తర్వాత ఈ కప్పు చూడడానికి ఇట్ సైడ్ నుంచి చూస్తే మధ్యలో ఒక ఈ కప్పు యొక్క మధ్య భాగం అంటే ఇట్లా చూస్తే ఇక్కడ ఉన్న ఈ రీజియన్ లో ఎట్లా కనబడుతుంది అంటే ఒక గుంతలాగా ఉండేసేసి దీని నుండి నార్మల్ గా ఇట్లా మధ్య మధ్యలో గ్యాప్స్ ఉండే ఈ స్ట్రక్చర్స్ అనేవి ఉంటాయి, స్ట్రక్చర్స్ అనేటివి కనబడుతుంది. ఈ స్ట్రక్చర్స్ ని ఏమంటున్నారంటే స్క్లీరోసెప్ట, ఏమంటున్నారు స్క్లీరోసెప్ట్ అంటారు. ఇప్పుడు ఈ కాల్షియం కార్బోనేట్ అనేది కిందికి వచ్చేసిన తర్వాత ఈ విధంగా కప్ లైక్ స్ట్రక్చర్ అనేది ఏర్పడుతుంది. ఈ కప్ లైక్ స్ట్రక్చర్ ఈ విధంగా ఉంటుంది. ఈ కప్ లైక్ స్ట్రక్చర్ తో పాటు ఏం చేస్తుందంటే ఇట్ సైడ్ కూడా మొత్తం కాల్షియం కార్బోనేట్ అనేది గ్యాప్స్ గ్యాప్స్ గా ఏంటంటే ఈ పాలిప్స్ రిలీజ్ చేసే కోరల్ రీఫ్స్ అనేటివి ఏ విధంగా ఉంటాయంటే గ్యాప్స్ గ్యాప్స్ గా ఉంటాయి. ఒకసారి చూస్తే అంటే ఇక్కడ ఈ ఏరియా మొత్తం కాల్షియం కార్బోనేట్ ఉంటే దీస్ ఆర్ ది గ్యాప్స్ అంటే ఈ మధ్యలో ఉన్న చెప్తా ఏంటి కాల్షియం కార్బోనేట్, అంటే కాల్షియం కార్బోనేట్ తో ఏర్పడిన ఈ స్ట్రక్చర్స్ అన్ని కూడా ఓకే ఏం చేస్తాయి అంటే గ్యాప్స్ గ్యాప్స్ గా ఫిల్ చేస్తాయి. ప్రతి పాలిప్ కింది భాగంలో ఏముంటుంది, బేసల్ ప్లేట్ ఉంటుంది. ప్రతి పాలిప్ యొక్క బేసల్ ప్లేట్ పై భాగంలో స్క్లీరోసెప్ట్ అనేది ఫింగర్ లైక్ రిడ్జెస్ ని ఫామ్ చేస్తుంది. ఎందుకు రిడ్జెస్ ని ఫామ్ చేస్తుంది అంటే ఇక్కడ ఇవి చూడడానికి పై భాగం నుంచి వచ్చిన ఈ యొక్క ఎలిమెంటరీ కెనాల్ కూడా రిడ్జెస్ లాగా ఉంది కాబట్టి దాని నుండి వచ్చిన కాల్షియం కార్బోనేట్ కూడా రిడ్జెస్ లాగా ఫామ్ చేస్తుంది. ఓకే, పైనుంచి వచ్చేది కూడా గ్యాప్స్ గ్యాప్స్ గా ఉంటుంది. అందుకోసం ఏంటి అంటే ఇది కూడా స్క్లీరోసెప్ట్ అనేది కూడా గ్యాప్స్ గ్యాప్స్ గా ఏర్పడి ఉంటుంది. ఓకే, క్లియరా? ఈ విధంగా ఏర్పడిన తర్వాత ఈ విధంగా కాల్షియం కార్బోనేట్ అనేది ఈ విధంగా అరేంజ్ అయి ఉంటుంది. దీన్ని ఏమంటారంటే కోరల్ రీఫ్ అంటారు. అంటే ఏంటి, పాలిప్ దట్ ప్రొడ్యూసింగ్ ది కోరల్ రీఫ్ విచ్ కంటైన్స్ ది కాల్షియం కార్బోనేట్ కంపోజిషన్, దట్స్ ఇట్. అర్థమవుందా? మరి ఈ కాల్షియం కార్బోనేట్ ఎట్లా వస్తుంది, ఎట్లా ప్రొడ్యూస్ చేసుకుంటుంది, మరి ఈ ఆర్గానిజం యొక్క సైజ్ ఎంత, ఎట్లా ఉంటుంది ఒకసారి చూడండి. ఈ ఆర్గానిజం యొక్క సైజ్ బేసిక్ గా చూస్తే లెంత్ 10 మిల్లీమీటర్ మాత్రమే ఉంటుంది. అంటే ఈ లెంత్ 10 మిల్లీమీటర్ ఉంటుంది, విడ్త్ 2 to 3 మిల్లీమీటర్స్ అనేది ఉంటాయి. ఓకే, ఇంకా ఈ కోరల్ రీఫ్స్ అనేటివి ఈ పాలిప్స్ అనేటివి ఈ లెంత్ లో ఉండి ఏం చేస్తాయంటే బేసిక్ గా ఇది ఫుడ్ ఎట్లా తీసుకుంటుంది అంటే జనరల్ గా ఉన్న చిన్న మొలస్కాస్ కానీ మెత్తగా ఉండే చిన్న చిన్న ఆర్గానిజమ్స్ కానీ ఏం చేస్తుందంటే మౌత్ ద్వారా తీసుకునేసి అది బతుకుతూ ఉంటుంది. అట్ ద సేమ్ టైం
దీని యొక్క స్కిన్ లోపల దీని యొక్క టెంటాకిల్స్ ఈ రీజియన్ లోపల ఏంటంటే ఒక ఇంపార్టెంట్ ఆర్గానిజం బతుకుతూ ఉంటుంది, దట్ ఈస్ కాల్డ్ ఎస్ అ జూక్సాంథిల్లే. జూక్సాంథిల్లే ఇస్ ఆల్గే. ఇది ఆల్గే. యాక్చువల్లీ ఏంటంటే ఫర్ ఎగ్జాంపుల్ ఈ యొక్క స్ట్రక్చర్ ఇక్కడ నుంచి ఈ పార్ట్ కనుక తీసుకున్నామంటే ఈ స్ట్రక్చర్ లోపల చిన్న చిన్న ఆల్గే అనేది గ్రోత్ అవుతుంది టిష్యూ లోపల, టిష్యూతో అసోసియేషన్ పైన కాదు, దీని యొక్క సర్ఫేస్ మీద కాదు, దీని యొక్క టిష్యూ లోపల ఏం గ్రోత్ అవుతుంటుంది, జూక్సాంథిల్లే గ్రోత్ అవుతుంటుంది. ఈ జూక్సాంథిల్లేలో ఏముంటుంది అంటే క్లోరోఫిల్ ఉంటుంది. క్లోరోఫిల్, ఈ క్లోరోఫిల్ ఎందుకు యూజ్ అవుతుంది అంటే చూడండి, ఇది సన్లైట్ ని తీసుకునేసేసి, సన్లైట్ ని తీసుకునేసేసి కార్బన్ డైఆక్సైడ్ సమక్షంలో ఏం చేస్తుంది, ఎనర్జీ ప్రొడ్యూస్ చేసుకుంటుంది. అంటే ఫోటో సింథసిస్ చేసుకుంటుంది. సింపుల్ గా ఫోటో సింథసిస్ కి ఏం కావాలి, సన్లైట్ కావాలి, కార్బన్ డైఆక్సైడ్ కావాలి, అదే విధంగా క్లోరోప్లాస్ట్ కావాలి. క్లోరోప్లాస్ట్ లేదంటే క్లోరోఫిల్, ఇవన్నీ యూజ్ చేసుకునేసేసి జ్యూస్ జాతిలో ఏం చేస్తుంటుంది అంటే ఎనర్జీని ప్రొడ్యూస్ చేసుకుంటుంది. గ్లూకోజ్ గానీ గ్లిజరాల్ గానీ, గ్లూకోజ్ గానీ గ్లిజరాల్ గానీ ఇంకా సమ్ పాలిసాకరైడ్స్ ఏవైనా ప్రొడ్యూస్ చేసుకుంటుంది. ఈ ప్రొడ్యూస్ చేసుకున్న ఈ ఎనర్జీని, జూక్సాంథిల్లే ప్రొడ్యూస్ చేసిన ఎనర్జీలో కొంత పార్ట్ని దేనికి ఇస్తుంది అంటే ఈ యొక్క పాలిప్ కి ఇస్తుంది. మరి పాలిప్ కి ఇవ్వడం వల్ల పాలిప్ ఏం చేస్తుంది, ఎనర్జీని యూజ్ చేసుకునేసి ఏం చేస్తుంది అంటే ఆక్సిడేటివ్ రెస్పిరేషన్ చేసుకుని కార్బన్ డైఆక్సైడ్ రిలీజ్ చేస్తుంది. ఆ కార్బన్ డైఆక్సైడ్ ఇది ఏం చేస్తుంది అంటే చూడండి, పాలిప్ వచ్చేసి కార్బన్ డైఆక్సైడ్ రిలీజ్ చేస్తే కార్బన్ డైఆక్సైడ్ ని యూజ్ చేసుకునేది ఏంటి, జూక్సాంథిల్లే. జూక్సాంథిల్లే ఏం రిలీజ్ చేస్తుంది, ఎనర్జీని యూజ్ చేసుకుంటుంది. ఈ ఎనర్జీ యూజ్ చేసుకోవడం వల్ల పాలిప్ ఏం రిలీజ్ చేస్తుంది, కార్బన్ డైఆక్సైడ్ యూజ్ చేస్తుంది. అంటే జూక్సాంథిల్లే కావలసిన కార్బన్ డైఆక్సైడ్ ను పాలిప్, పాలిప్ కావలసిన ఎనర్జీని జూక్సాంథిల్లే అనేది రెండు షేర్ చేసుకున్నాయి. ఈ రెండు ఏవి లేకున్నా కూడా ఈ ఆర్గానిజమ్స్ అనేది గ్రోత్ అనేది అంత ఎక్కువగా ఉండదు, చనిపోయే ఛాయిస్ ఎక్కువగా ఉంటుంది. ఓకే, కాకపోతే జూక్సాంథిల్లేకి ఖచ్చితంగా ఏం కావాలి, ఈ పాలిప్ స్ట్రక్చర్ కావాలి. కానీ జూక్సాంథిల్లా ఈ యొక్క జూక్సాంథిల్లా లేకున్నా కూడా కొన్ని రోజులు ఈ పాలిప్ బతుకుతుంది. ఎందుకంటే ఈ పాలిప్ యొక్క మౌత్ ద్వారా చిన్న చిన్న మైక్రో ఆర్గానిజమ్స్ లేదంటే మొలస్కన్స్ ని తిని ఇది బతకగలే ఛాయిస్ ఉంది. కానీ జూక్సాంథిల్లే ఖచ్చితంగా ఇది కావాలి. అందుకోసం ఏంటి అంటే ఒకటి ఇంకో దాని మీద ఆధారపడుతుంది, రెండు ఒకదాని మీద ఒకటి ఆధారపడుతుంది కాబట్టి దే షోయింగ్ ద మ్యూచువలిజం, దే షోయింగ్ మ్యూచువలిజం ని చేస్తున్నాయి, మ్యూచువలిజం చేస్తున్నాయి. ఈ విధంగా చేసిన ఫుడ్ వచ్చిన తర్వాత ఇంకా ఆ ఆక్సిజన్ యూజ్ చేసుకున్న ఈ కార్బన్ డైఆక్సైడ్ ఎనర్జీ ఇవన్నీ యూజ్ చేసుకున్న తర్వాత ఇది ఏం చేస్తుంది అంటే పైభాగంలో వాటర్ లో ఉన్న కాల్షియం పర్సెంటేజ్ ని యూటిలైజ్ చేసుకుని ఆ కాల్షియం పర్సెంటేజ్ ని కాల్షియం కార్బోనేట్ గా ఫామ్ చేసి ఈ విధంగా రీఫ్ అనేది ఫామ్ చేస్తుంది, కొరల్ రీఫ్ అనేది ఫామ్ చేస్తుంది. సో ఇప్పుడు చూడండి, ఈ విధంగా రిడ్జెస్ ఏర్పడిన తర్వాత ఈ రిడ్జెస్ యొక్క లోపల భాగం లోపల ది బేస్ పాయింట్ ఏమంటారంటే కాలు మెల్ల అంటారు. కాలు మెల్ల, కాలు మెల్లకు పైభాగంలో రిడ్జెస్ ఉన్నాయి, దాన్ని ఏమంటారంటే కోరల్ లైట్ అంటారు. దాన్ని ఏమంటారు, కోరల్ లైట్, కోరల్ లైట్ అనేసి పిలుస్తారు. ఓకే, ఈ విధంగా ఒక పాలిప్ యొక్క స్ట్రక్చర్ దాని కింది భాగంలో ఉండే ఇది, దాని తర్వాత ఇట్లా ఇదంతా ఈ రీజియన్ లోపల పాలిప్ ఇది బేసల్ ప్లేట్ ను ఫామ్ చేసిన తర్వాత దాని చుట్టుపక్కల కూడా కాల్షియం కార్బోనేట్ అనేది గ్రోత్ అవుతుంటుంది. ఇప్పుడు ఈ గ్రోత్ అయిపోయిన తర్వాత మళ్ళీ ఈ ఆర్గానిజం ఈ యొక్క రీజియన్ పెరిగే కొద్ది ఈ ఆర్గానిజం పైకి పోతూ ఉంటుంది, లైక్ దట్. ఇప్పుడు ఏంటంటే ఈ యొక్క బేసల్ ప్లేట్ కు చుట్టూ ఉన్న దాన్ని ఏమంటారంటే తీక అంటారు. ఈ విధంగా కోరల్ రీఫ్ ని ఫామ్ చేసే పాలిప్ యొక్క స్ట్రక్చర్ ఇంటర్నల్ గా ఎక్స్టర్నల్ గా తర్వాత టాప్ బాటమ్ నుండి చూసినప్పుడు ఏ విధంగా కనబడుతుంది అనేది ఇది కొద్దిగా కాన్సన్ట్రేట్ చేసి రాయాల్సి ఉంటుంది. అయితే ఇక్కడ ఒక పాలిప్ మాత్రమే కోరల్ రీఫ్ ని ఫామ్ చేయవు. ఒక పాలిప్ అనేది ఇంకో పాలిప్ తో కనెక్షన్ లో ఉంటుంది. ఆ కనెక్షన్ లో ఉండి ఈ యొక్క పాలిప్ పక్కన ఇంకో పాలిప్, సేమ్ ఇంకో పాలిప్, ఇంకా తర్వాత దీని పక్కన ఇంకో పాలిప్, ఈ విధంగా పాలిప్స్ అన్ని కలిసిపోయి ఒక కాలనీస్ గా ఫామ్ చేస్తాయి. అందుకోసమే కోరల్ పాలిప్స్ ఆర్ ది కొలోనియల్ అని చెప్తారు. అంటే కాలనీస్ అంటే ఏంటి, మెనీ నెంబర్ ఆఫ్ సిమిలర్ ఆర్గానిజమ్స్ అన్ని కూడా ఒకే దగ్గర ఉంటాయి, దట్ ఈస్ కాల్డ్ ఎస్ అ కాలనీ. ఇక్కడ కూడా ఏంటి, ఒక పాలిప్ ఇంకో పాలిప్ పట్ల మెనీ పాలిప్స్ అనేవి ఒకదానికి ఒకటి అటాచ్ అవుతాయి. బేసిక్ ఏంటంటే సపరేట్ గా ఉండవు, ఒక దాని యొక్క పాలిప్ యొక్క స్ట్రక్చర్ కి ఇంకో పాలిప్ యొక్క స్ట్రక్చర్ తో
అటాచ్ అవుతాయి. అలా అటాచ్ చేసి ఏం చేస్తుంది అంటే ఒక ఇంకో పాలిప్ ని ఫామ్ చేస్తుంది. ఒకసారి చూడండి, ఫర్ ఎగ్జాంపుల్ ఇట్లా గీస్తున్నాను సింపుల్ గా, ఇట్లా ఉంది అనుకున్నాం. మళ్ళీ దీని కింది భాగంలో సిమిలర్ స్ట్రక్చర్ ఉంటుంది. అంటే ఇక్కడ చూడండి, ఒక పాలిప్ యొక్క స్ట్రక్చర్ ఇంకో పాలిప్ యొక్క స్ట్రక్చర్ కి కనెక్షన్ ఏదైతే ఉంటుందో దాన్ని ఏమంటారంటే సినోసార్క్ అంటారు. సిఓఈఎన్ఓ సార్క్. ఒక పాలిప్ యొక్క స్ట్రక్చర్ ఇంకో పాలిప్ యొక్క స్ట్రక్చర్ తో కలిసే భాగాన్ని ఏమంటారంటే సినోసార్క్ అంటారు. గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే ఇక్కడ ఈ లేయర్స్ తీక అంటారు, కాల్షియం కార్బోనేట్ ఏర్పడి ఉంటుంది, దీనికి బేసల్ ప్లేట్ అనేది ఉంటుంది, కోరల్ రీఫ్స్ అనేటివి ఈ విధంగా ఫామ్ అవుతాయి. స్క్లీరోసెప్టా అనేది ఏంటి అంటే ఈ కప్పు యొక్క అవుటర్ పార్ట్ అనేది కనబడుతుంది. కప్పు యొక్క లోపల భాగంలో ఏముంటుంది అంటే కాలుమెల్ అనే ఒక స్పేస్ ఉంటుంది. ఫర్ ఎగ్జాంపుల్ ఇట్లా ఉంది అంటే ఇక్కడ కంప్లీట్ గా ఫిల్ అయి ఉంటుంది, ఈ చుట్టూ మాత్రం రిడ్జెస్ అనేటివి ఉన్నాయి. సో ఆ విధంగా కాలుమెల్ల ఉంటుంది, కాలుమెల్లతో పాటు ఈ విధంగా స్ట్రక్చర్ అంతా కూడా ఫామ్ అవుతుంది. ఇది ఏంటంటే కోరల్ రీఫ్ యొక్క స్ట్రక్చర్. కోరల్ రీఫ్ యొక్క స్ట్రక్చర్, కోరల్ రీఫ్స్ ని ఏ విధంగా పాలిప్స్ ఫామ్ చేస్తాయి అనేది ఒక క్లియరా. తర్వాత ఇంకేముంటుందంటే టైప్స్ ఆఫ్ కోరల్ రీఫ్స్ అనేటివి ఉన్నాయి. ఏ విధంగా ఎన్ని రకాలైన కోరల్ రీఫ్స్ ఉన్నాయి, ఏ విధంగా సముద్రం లోపల ఏ ప్లేస్ లోపల కోరల్ రీఫ్స్ ఫామ్ చేస్తాయి ఒకసారి చూద్దాం. ఇంకా కమింగ్ టు ది టైప్స్ ఆఫ్ కోరల్ రీఫ్స్, కోరల్ రీఫ్స్ అనేవి ఎక్కడెక్కడ ఫామ్ అవుతున్నాయి అంటే బేసిక్ గా ఏంటి అంటే కోరల్ రీఫ్స్ అనేవి సముద్రం యొక్క టాప్ పొజిషన్ నుండి, సముద్రం యొక్క పై భాగంలో నుండి 180 ఫీట్స్ వరకు మాత్రమే ఉంటాయి. పాయింట్ వన్, దీన్నే 30 పీథాన్స్ అంటారు. పీథాన్స్ సముద్రం యొక్క లోతుని దేనిలో కొలుస్తారు, పీథాన్స్ లో కొలుస్తారు. దాన్నే మన 30 పీథాన్స్ ని ఫీట్ లో కన్వర్ట్ చేసుకుంటే 180 ఫీట్స్. ఫర్ ఎగ్జాంపుల్ ఏంటంటే ఒక సముద్రం ఈ విధంగా ఉంది అంటే సముద్రం యొక్క టాప్ పొజిషన్, టాప్ పొజిషన్ లో నుండి ఇక్కడ 180 ఫీట్స్ లో మాత్రమే ఏమవుతాయి అంటే కోరల్ రీఫ్స్ అనేటివి ఫామ్ అవుతాయి. అంటే ఇక్కడ నుంచి ఇక్కడికే ఫామ్ అవుతాయి, అంటే కిందికంతా పోయే కొద్ది కోరల్ రీఫ్స్ అనేటివి ఫామ్ అవ్వవు. మరి ఎందుకు ఫామ్ అవ్వవు అంటే కోరల్ రీఫ్స్ ఫామ్ అవ్వాలి అంటే ఒక స్పెషలైజ్డ్ కండిషన్స్ అనేటివి ఉండాలి. కోరల్ రీఫ్స్ ఫస్ట్ 180 ఫీట్స్ మాత్రం, 180 ఫీట్స్ యొక్క లోతులో మాత్రమే ఉంటాయి. పాయింట్ వన్, దీనికి సెలినిటీ ఉండాలి. సముద్రంలో ఉంటుంది కాబట్టి ఆటోమేటిక్ గా సెలినిటీ ఉంటుంది. వాటర్ క్లియర్ గా ఉండాలి, వాటర్ ఎప్పుడు కూడా క్లియర్ గా ఉండాలి. వాటర్ లోపల లైట్ అనేది ఫుల్ గా ఉండాలి. అందుకోసం 180 ఫీట్ లోకి మాత్రమే సన్ లైట్ అనేది వస్తుంది. దాని కిందికి పోయే కొద్ది సన్ లైట్ తగ్గిపోతుంది. అందుకోసం లైట్ ఎక్కడైతే అవైలబుల్ ఉంటుందో అక్కడ మాత్రం ఇవి బతుకుతాయి. ఒక రీజన్ ఏంటంటే చూడండి, లైట్ ఉన్న ప్లేస్ లో ఎందుకు బతుకుతున్నాయి, లైట్ ఈజ్ ఎసెన్షియల్ ఫర్ ది ఫోటోసింథసిస్ బై ది ఏంటి, జూ ప్లాంట్, అది ఆల్గే. ఈ ఆల్గే ఫోటోసింథసిస్ చేసుకోవాలి అంటే లైట్ కావాలి. ఆ లైట్ ఎన్ని ఫీట్ల వరకు ఉంటుంది అంటే 180 ఫీట్స్ వరకు ఉంటుంది. మరి ఆల్గే అంటే జూక్సాంథిల్లే ఫోటోసింథసిస్ కి, ఈ ఆర్గానిజం గ్రోత్ కి ఏంటి సంబంధం అంటే ఆల్గే నుండి ఎనర్జీ వస్తుంది కాబట్టి ఆ ఎనర్జీని యూజ్ చేసుకునేసేసి ఇవి గ్రోత్ అవుతుంటాయి కాబట్టి. కాబట్టి ఏంటి, లైట్ అనేది ఉండాలి, వాటర్ క్లియర్ గా ఉండాలి, సెలినిటీ ఉండాలి, తర్వాత 180 ఫీట్స్ ఉండాలి, తర్వాత మడ్ అనేది ఉండకూడదు. అంటే ఏంటంటే బురద అనేది దీనికి ఉండకూడదు. బురద ఎందుకు ఉండకూడదు అంటే ఏంటి అని చూడండి, ఈ పాలిప్స్ ఏవైతే ఉన్నాయో పాలిప్స్ గ్రోత్ అవుతున్నప్పుడు పాలిప్స్ యొక్క మౌత్స్ అనేటివి బేసిక్ గా ఏంటి అంటే ఫుడ్ ని తీసుకుంటాయి, తర్వాత కావాల్సిన ఎనర్జీని తీసుకుంటాయి, కార్బన్ డైఆక్సైడ్ ని బయటకు రిలీజ్ చేస్తుంటాయి. అలాంటి కండిషన్ లో మౌత్ ఫిల్ అయిపోకూడదు. ఏదైనా మడ్డి వాటర్ ఉంటే ఆ మడ్డి వాటర్ ఏమవుతుంది, మడ్ అనేది కిందికి మౌత్ లోకి వెళ్ళేసేసి దాని యొక్క ఇంటెస్టైన్ మొత్తం కూడా ఫిల్ అయిపోతుంది. కాబట్టి వాటర్ క్లియర్ గా ఉండాలి. ఇవి కండిషన్స్ యాక్చువల్. ఓకే, అయితే ఇవి ఎక్కడెక్కడ పెరుగుతాయి, ఎక్కడెక్కడ పెరుగుతాయి అంటే ఏ రీజియన్ లో పెరుగుతాయో చెప్తున్నాను. కానీ ఏ రీజియన్ లో ఎక్కడెక్కడ పెరుగుతాయి అంటే 180 ఫీట్స్ ఉన్న రీజియన్స్ ఎక్కడ ఉంటాయంటే బేసిక్ గా షోర్స్. షోర్స్ అంటే ఏంటి, తీర ప్రాంతాలు. ఒక సముద్రం యొక్క తీరం అంటే సముద్రంకి భూమికి మధ్యలో ఉన్న ప్లేస్ ని ఏమంటారు అంటే తీరం అంటారు. ఓకే, ఆ షోర్స్ దగ్గర పెరుగుతాయి. తర్వాత వోల్కానిస్, వోల్కానిస్ అంటే అగ్నిపర్వతాలు. సముద్రం లోపల కూడా అగ్నిపర్వతాలు ఉంటాయి. తర్వాత ఐలాండ్స్, ఈ ఐలాండ్స్ లో కానీ వోల్కనీస్ కానీ షోర్స్ కానీ ఈ రీజియన్స్ ఎక్కడైతే ఉంటాయో ఆ రీజియన్స్ లోనే పెరుగుతాయి.
సముద్రం లోపల ఎక్కడైతే షాలో వాటర్ ఉంటుందో, షాలో వాటర్ ఉంటుందో అక్కడే పెరుగుతాయి, కానీ హోలో వాటర్ ఉన్న దగ్గర పెరగవు. మరి షాలో వాటర్, హోలో వాటర్ అంటే చూడండి, షాలో వాటర్ అంటే ఏంటి అంటే, ఫర్ ఎగ్జాంపుల్ సముద్రం ఈ విధంగా ఉంది అనుకుంటే, సముద్రం యొక్క టాప్ పొజిషన్ లో నుండి సర్ఫేస్ అనేది ఈ విధంగా ఉండాలి. సర్ఫేస్ ఏ విధంగా ఉండాలి? ఏట వాలుగా ఉండాలి. మరి హోలో వాటర్ అంటే ఏంటంటే, ఫర్ ఎగ్జాంపుల్ మనం బావి తవ్వినాం అనుకుందాం, ఆ బావి లోపల వాటర్ అనేది ఈ విధంగా ఉంటుంది అవునా. దీని యొక్క సర్ఫేస్ ఎక్కడ ఎట్లా ఉంటుందంటే స్ట్రైట్ గా ఉంటుంది. స్ట్రైట్ సర్ఫేస్ ఉండకుండా ఉండాలి, దీనికి ఏట వాలు సర్ఫేస్ ఉండాలి. అలాంటి ప్లేస్ లోనే పెరుగుతాయి. అలాంటి ప్లేస్ ఎక్కడ ఉంటుంది? షోర్స్ లోపల ఉంటుంది. అంటే సముద్ర తీరాల్లో, సముద్రం నుండి పైకి వెళ్లే కొద్దీ వాటర్ అనేది తగ్గుతూ వచ్చేసేసి భూమి వస్తుంది. తర్వాత వోల్కనీస్ ఎట్లుంటాయి? బేసిక్ గా అగ్నిపర్వతాలు కూడా ఎట్లుంటాయంటే చూడండి, అగ్నిపర్వతాలు ఈ యొక్క సర్ఫేస్ ఫర్ ఎగ్జాంపుల్ 180 feet ఇక్కడ ఉంది అనుకో, 180 feet ఈ రేంజ్ లో ఉంటే, 180 feet వాటర్ అనేది ఈ రేంజ్ లో ఉంటే ఏమవుతుంది అంటే, ఈ రేంజ్ లో మాత్రం ఇక్కడ నుంచి గ్రోత్ అనేది స్టార్ట్ అయ్యి ఇట్లా పోతూ ఉంటుంది. అంటే ఎక్కడైతే 180 feet ఉందో అక్కడ స్టార్ట్ అవుతుంది దాని యొక్క గ్రోత్. గ్రోత్ స్టార్ట్ అయ్యి పైకి ఈ విధంగా పోతూ ఉంటుంది. తర్వాత ఇంకా నార్మల్గా ఐలాండ్స్ కూడా చూస్తే, ఐలాండ్స్ కూడా ఈ విధంగా ఉన్నాయంటే, ఇదంతా సముద్రం ఉంది అంటే, ఆ సముద్రం యొక్క ఐలాండ్ నుండి ఇట్లా పోయే కొద్ది ఏమవుతుందంటే షాలో సర్ఫేస్ ఏరియా వస్తుంది. ఈ విధంగా డిఫరెంట్ రీజన్స్ అనేది ఉన్నాయి. డిఫరెంట్ ప్లేసెస్ లోపల, డిఫరెంట్ కండిషన్స్ లోపల మాత్రం ఈ కోరల్ రీఫ్స్ అనేవి పెరుగుతాయి. ఇంకా ఈ కోరల్ రీఫ్స్ అనేవి ఫామ్ అయిన దాన్ని బేస్ చేసుకునేసి 3 ఇంపార్టెంట్ టైప్స్ గా డివైడ్ చేసినారు. అవి ఏంటి ఒకసారి చూడండి, కోరల్ రీఫ్స్ 3 ఇంపార్టెంట్ టైప్స్. అవి ఒకటి వచ్చేసేసి ప్రింగింగ్ రీఫ్స్, ప్రింగింగ్ రీఫ్స్. రెండోది వచ్చేసి బ్యారియర్ రీఫ్స్, బ్యారియర్ రీఫ్స్. థర్డ్ వన్ వచ్చేసేసి అటాల్. ఇప్పుడు ప్రింగింగ్ రీఫ్స్ ఏ విధంగా ఫామ్ అవుతాయి, బ్యారియర్ రీఫ్స్ ఏ విధంగా ఫామ్ అవుతాయి, అటాల్ రీఫ్స్ ఏ విధంగా ఫామ్ అవుతాయి. ఇంకా మోర్ ఇంపార్టెంట్ థింగ్ ఏంటంటే, ఫస్ట్ ప్రింగింగ్ రీఫ్స్ ఏర్పడి ఆ ప్రింగింగ్ రీఫ్స్ అనేది బ్యారియర్ రీఫ్స్ గా కన్వర్ట్ అవుతాయి, ఆ బ్యారియర్ రీఫ్స్ అనేవి అటాల్ గా కన్వర్ట్ అవుతాయి. ఈ పాయింట్స్ కొద్దిగా ఇంపార్టెంట్. ఓకే, ఫర్ ఎగ్జాంపుల్ ఏంటంటే, ప్రింగింగ్ రీఫ్స్ ఎట్లా ఏర్పడతాయి, బ్యారియర్ రీఫ్స్ ఎట్లా కనబడతాయి, అటాల్ రీఫ్స్ ఎట్లా ఉంటాయి ఒకసారి చూడండి. ఫర్ ఎగ్జాంపుల్ ఏదైనా ఒక ఐలాండ్ కానీ అగ్నిపర్వతం కానీ తీసుకోండి, వోల్కనీ కానీ తీసుకోండి. ఈ వోల్కనీ తీసుకున్నప్పుడు సముద్రం ఉంటుంది, సముద్రం లోపల ఈ విధంగా వాటర్ అనేది ఉంటుంది. ఆ వాటర్ లోపల ఒక ఐలాండ్ ఉంది, లేదు అంటే ఆ వాటర్ చుట్టూ ఉండి మధ్య భాగంలో ఒక ఐలాండ్ కానీ వోల్కనీ కానీ ఉంది అనుకుందాం. ఇప్పుడు ఏమవుతుంది అంటే, ఈ వోల్కనీకి 180 feet కింది భాగంలో ఇక్కడ నుంచి ఏమవుతాయంటే, ఈ సర్ఫేస్ ఏరియా చుట్టూ, అంటే ఈ సర్ఫేస్ ఏరియా చుట్టూ ఇటు నుంచి ఇటు, ఇటు నుంచి ఇటు ఏమవుతాయంటే, కోరల్ రీఫ్స్ అనేటివి ఫామ్ అవుతాయి. ఈ విధంగా కోరల్ రీఫ్స్ అనేవి ఎక్కడ ఫామ్ అవుతున్నాయి, సర్ఫేస్ ఏరియాకు చాలా దగ్గరగా, లేదంటే షోర్కు చాలా దగ్గరగా. ఫర్ ఎగ్జాంపుల్ సముద్రం ఈ విధంగా ఉంది అంటే, ఈ విధంగా సముద్రం ఉందంటే, ఓకే ఈ విధంగా సముద్రం ఉంది, ఇది షోర్ అనుకుందాం, షోర్కి దగ్గరగా ఇక్కడ స్టార్ట్ అవుతాయి గ్రోత్ అనేది, ఇట్లా స్టార్ట్ అయ్యి ఇట్లా పోతూ ఉంటాయి. అదే వోల్కనీస్ అయితే ఇక్కడ స్టార్ట్ అవుతాయి, ఇక్కడ వోల్కనీ చుట్టూ ఈ విధంగా ఉంటాయి. కొంచెం జాగ్రత్తగా చూడాలి, అంటే దాని యొక్క సర్ఫేస్ కి చాలా దగ్గరగా ఒకవేళ గనక ఈ యొక్క కోరల్ రీఫ్స్ ఉంటే, అంటే చుట్టూ ఉంటే, ఇవి చూడడానికి ఏ విధంగా కనబడుతున్నాయి, ఒక షోర్ ఉంది, షోర్ చుట్టూ ఫామ్ అయినాయి. ఓకే, దట్ ఈస్ కాల్డ్ అస్ ద ప్రింగింగ్ రీఫ్స్. ఇంకా కమింగ్ టు ది సెకండ్ వన్, బ్యారియర్ రీఫ్స్. ఫర్ ఎగ్జాంపుల్ సిమిలర్ గానే గీస్తాను డయాగ్రామ్, ఇదేంటి ప్రింగింగ్ రీఫ్స్. ఓకే, నెక్స్ట్ ఇదే సేమ్ ఇట్లే గీస్తున్నాను చూడండి. ఇక్కడ ఇది ఎట్లా ఉందంటే, ఈ యొక్క దీనికి సర్ఫేస్ కు చాలా దగ్గరగా అటాచ్ అయింది, సర్ఫేస్ కు అటాచ్ అవుతుంది చాలా దగ్గరగా. కానీ ఇంకా నెక్స్ట్ ఈ కండిషన్ కు వచ్చేసరికి ఏమవుతుంది అంటే, ఇక చూడండి కోరల్ రీఫ్స్ అనేది ఇట్లా ఎన్లార్జ్ అయి ఉంటాయి. కోరల్ రీఫ్స్ ఎన్లార్జ్ అయి ఉంటాయి. కోరల్ రీఫ్స్ ఎన్లార్జ్ అవ్వడం వల్ల ఏం జరుగుతుందంటే, ఇక్కడ నుంచి ఈ ప్లేస్ గ్యాప్ ఉంటుంది సర్ఫేస్ కి, ఈ యొక్క వోల్కనీ లేదంటే ఐలాండ్ యొక్క సర్ఫేస్ కి ఈ కోరల్ రీఫ్ కు మధ్యలో గ్యాప్ ఉంటుంది. ఓకే, అంటే ల్యాండ్ కి మధ్యలో ల్యాండ్ ఉంటుంది, ల్యాండ్ చుట్టూ ఏముంటుంది అంటే కోరల్ రీఫ్ ఉంటుంది. ఇంకా సింపుల్ గా గీసుకోవాలంటే ఒకసారి చూడండి, ఇది ల్యాండ్ అనుకుంటే,
ఓకే ఆ ల్యాండ్ చుట్టూ కొంత గ్యాప్ ఉండి గ్యాప్ చుట్టూ ఏమి ఏర్పడుతుంది కోరల్ రీఫ్ ఏర్పడుతుంది అంటే ఈ గ్యాప్ ఉంటుంది అన్నమాట ఈ గ్యాప్ లో ఏముంటాయి వాటర్ ఉంటాయి ఈ వాటర్ ను ఉండి ఈ యొక్క భూమికి వీటికి మధ్యలో వాటర్ ఉంటుంది ఈ వాటర్ ఫామ్ చేసే దాన్ని ఏమంటారు అంటే లగూన్ అంటారు అంటే దిస్ ఏరియా మరి ఇక్కడ చూస్తే ఎట్లా ఉంటుంది అంటే ఇది ల్యాండ్ అనుకుంటే ల్యాండ్ చుట్టూ ఏముంటుంది కోరల్ రీఫ్ ఉంటుంది దీని చుట్టూ చాలా దగ్గరగా కోరల్ రీఫ్స్ అనేది ఉంటుంది చాలా తక్కువ స్పేస్ చాలా తక్కువ స్పేస్ ఒక 100 మీటర్స్ 200 మీటర్స్ డిస్టెన్స్ మాత్రమే ఉంటుంది ఓకే ఈ షోర్ కి దీనికి మధ్యలో 100 200 మీటర్స్ డిస్టెన్స్ మాత్రమే ఉంటుంది కానీ ఇక్కడ చూస్తే కొన్ని కిలోమీటర్స్ డిస్టెన్స్ ఉంటుంది అంటే ఇక్కడ ఇక్కడ కూడా డిస్టెన్స్ అయితే ఉంటుంది ఆ షోర్ కి చాలా కొంత దగ్గర ఉంటుంది ఒక 100 మీటర్స్ 200 500 మీటర్స్ వరకు కానీ ఇక్కడ వరకు ఇక్కడ చూస్తే ఏంటి అంటే చాలా డిస్టెన్స్ నుండి ఉండేసేసి ఇట్ సైడ్ వెళ్ళిపోతూ ఉంటుంది ఇంకా చుట్టూ ఇట్ సైడ్ పోతూ ఉంటుంది దట్ ఈస్ కాల్డ్ ఎస్ వాట్ బ్యారియర్ రీఫ్ ఇంకా ఫైనల్ గా ఉండేది ఏంటి అంటే అటాల్ ఈ అటాల్ లోపల ఈ యొక్క భూమి అసలు కనబడదు అటాల్ లోపల భూమి ఏమి ఉండదు భూమి ఉండకుండా దాని చుట్టూ ఆ భూమి చుట్టూ భూమి లేకుండా భూమి ఏం కనబడదు మనకి ఏం కనబడుతుంది అంటే ఒక సర్కిల్ రింగ్ మాత్రమే కనబడుతుంది దిస్ ఇస్ ద రింగ్ ఇంకా ఈ భూభాగం పైభాగంలోకి అసలు కనబడదు సో ఈ విధంగా రింగ్ స్ట్రక్చర్ కనబడుతుంది దిస్ ఇస్ కాల్డ్ అస్ అటాల్ అటాల్ రీజన్ అనేసి చెప్తాం అంటే ఇక్కడ మళ్ళీ ఏముంటుంది వాటర్ ఉంటుంది ఇక్కడ వాటర్ ఉంటుంది ఇక్కడంతా వాటరే ఉంటుంది చుట్టూ వాటరే ఉంటుంది ఈ దీన్ని కూడా ఏమంటారు లగూన్ అంటారు ఈ విధంగా డిఫరెంట్ 3 డిఫరెంట్ టైప్స్ ఆఫ్ కోరల్ రీఫ్స్ ఏర్పడ్డాయి ఒకటి వచ్చేసేసి భూమికి ఆర్ షోర్ కి తర్వాత వోల్కానికి చాలా దగ్గరగా ఏర్పడిన కోరల్ రీఫ్స్ అంటే ఏంటి కాల్షియం కార్బోనేట్ తో ఏర్పడిన కోరల్ రీఫ్స్ అంటే దీని మీద ఆర్గానిజమ్స్ పెరిగి కింది భాగం లోపల ఏం చేస్తున్నాయి అంటే కాల్షియం కార్బోనేట్ రిలీజ్ చేసుకుంటూ తీకాన్ని ప్రొడ్యూస్ చేసుకుంటూ పోతూ ఉంటాయి దిస్ ఇస్ కాల్డ్ యాజ్ అ రింగింగ్ అలా కాకుండా ఈ యొక్క షోర్ కానీ వోల్కనీ కానీ ఏదైతే ఉంటుందో దానికి కొద్ది దూరం లోపల ఒక 500 మీటర్స్ దూరం నుండి అవుట్ సైడ్ కి ఏమవుతుంది అంటే రీఫ్స్ అనేది ఫామ్ అవుతాయి ఈ డిస్టెన్స్ లో ఎంటీ వాటర్ ఉంటుంది ఆ వాటర్ ను ఏర్పడిన ఈ రీజన్స్ లగూన్స్ అంటారు కానీ ఇక ఫైనల్ అటాల్కి వచ్చేసరికి ఇక్కడ వోల్కనీస్ కానీ షోర్స్ కానీ ఏం కనబడవు ఓన్లీ ఒక రింగ్ కనబడుతుంది ఆ రింగ్ చుట్టూ వాటర్ ఉంటుంది రింగ్ లోపల వాటర్ ఉంటుంది ఆ రింగ్ లోపల ఉన్న వాటర్ ఏమంటారంటే లగూన్ అంటారు ఈ విధంగా 3 డిఫరెంట్ టైప్స్ ఆఫ్ కోరల్ రీఫ్స్ అనేటివి ఉన్నాయి దిస్ ఈస్ అ వెరీ వెరీ ఇంపార్టెంట్ పాలిప్ స్ట్రక్చర్ సెకండ్ ఏమీ ఇంపార్టెంట్ అంటే దీస్ 3 ఇంపార్టెంట్ స్ట్రక్చర్ తర్వాత ఇంకో ఇంపార్టెంట్ పాయింట్ ఏంటి అంటే మరి ఈ కోరల్ రీఫ్స్ ఈ విధంగా ఏ విధంగా ఫామ్ అయి ఉంటాయి అంటే ప్రింగింగ్ రీఫ్స్ నుండి బ్యారియర్ ఏ విధంగా ఏర్పడి ఉంటుంది బ్యారియర్ నుండి అటాల్ ఏ విధంగా ఏర్పడి ఉంటుంది అనేది క్వశ్చన్ ఆ క్వశ్చన్ కి ఏంటంటే 3 డిఫరెంట్ థియరీస్ అనేటివి ఉన్నాయి ఆ 3 డిఫరెంట్ థియరీస్ అనేది 3 డిఫరెంట్ సైంటిస్ట్లు అనేసి ప్రపోజ్ చేస్తున్నారు అవి ఏంటి ఒకసారి చూద్దాం చూడండి 3 డిఫరెంట్ థియరీస్ థియరీస్ ఆఫ్ కోరల్ రీఫ్స్ అంటారు దాన్ని థియరీస్ ఆఫ్ కోరల్ రీఫ్స్ ఆ థియరీస్ లో ఫస్ట్ థియరీ ఏంటంటే సబ్సిడెన్స్ థియరీ సెకండ్ థియరీ ఏంటి అంటే స్టాండ్ స్టిల్ థియరీ ఓకే థర్డ్ వచ్చేసి ఏంటి అంటే గ్లేసియేషన్ థియరీ ఓకే ఈ సబ్సిడెన్స్ థియరీని డార్విన్ ప్రపోజ్ చేశాడు డార్విన్ అనే సైంటిస్ట్ ప్రపోజ్ చేశాడు స్టాండ్ స్టిల్ ని ముర్రే అనే సైంటిస్ట్ ప్రపోజ్ చేశాడు ఇంకా గ్లేసియేషన్ ని డాలీ అనే సైంటిస్ట్ డిఏఎల్వై డాలీ అనే సైంటిస్ట్ ప్రపోజ్ చేశారు ఈ 3 థియరీస్ కూడా ఏం చెప్తున్నాయి అంటే ప్రింగింగ్ రీఫ్స్ ఏర్పడేసేసి దాని నుండి బ్యారియర్స్ ఏర్పడ్డాయి దాని నుండి ఏ విధంగా అటాల్స్ ఏర్పడ్డాయి అనే దాని గురించి చెప్తున్నాడు అంటే ఇక్కడ విషయం ఏంటంటే కోరల్ రీఫ్స్ ఉన్న ప్రతి దగ్గర కూడా మనం ఇప్పుడు కానీ ఈ సిచ్యువేషన్ లో చూస్తే కొన్ని ప్లేస్ లో అటాల్ రీజన్స్ కనబడతాయి కొన్ని ప్లేస్ లో ప్రింగింగ్ రీఫ్స్ కనబడతాయి కొన్ని ప్లేస్ లో బ్యారియర్స్ అనేటివి కనబడతాయి కానీ అన్ని ఒకే దగ్గర కనబడవు అది గుర్తుపెట్టుకోవాలి మళ్ళీ అన్ని ఒకే దగ్గర ఉన్నాయంటే కన్ఫ్యూజ్ అయిపోతారు ఇక్కడ ఏంటి ఒక్కొక్క దగ్గర ఒక్కొక్కటి ఐడెంటిఫై చేసినప్పుడు ఏది ఏ విధంగా వచ్చింటుంది అనేది హైపోథిసిస్ వాళ్ళు ఊహిస్తున్నారు ఏ విధంగా వచ్చింటుంది అని ఊహించేసేసి 3 డిఫరెంట్ థియరీని 3 డిఫరెంట్ సైంటిస్టులు ప్రపోజ్ చేశారు ఫస్ట్ థియరీ సబ్సిడెన్స్ థియరీ సబ్సిడెన్స్ అంటే ఏంటంటే కుంగిపోవడం సబ్సిడెన్స్ అంటే ఏంటి కుంగిపోవడం ఇక్కడ విషయం ఏంటి అంటే ల్యాండ్ అనేది సబ్సిడ్ అవుతుంది ఈ థియరీ ప్రకారం ఏం చెప్తున్నాడు ల్యాండ్ ఏదైతే ఉంటుందో ఆ ల్యాండ్ అనేది
ఒక రీఫ్ నుండి ఇంకో రీఫ్ కన్వర్షన్ లోపల సబ్సిడెన్స్ అవుతుంది. ల్యాండ్ సబ్సిడెన్స్ అంటే ల్యాండ్ అనేది భూమిలోకి కుంగిపోవడం వల్ల ఒక రీజన్ లో ఏర్పడిన రీఫ్స్ అనేటివి ఇంకో దానిలా కన్వర్ట్ అవుతుంది అని చెప్తున్నాడు. ఎట్లాగో ఒకసారి చూద్దాం. ఫర్ ఎగ్జాంపుల్ ఈ థియరీకి సంబంధించిన మూడు డయాగ్రామ్స్ చెప్తాను. ఆ మూడు డయాగ్రామ్స్ ఇక్కడే తీస్తున్నాను, ఒకసారి చూడండి. ఫర్ ఎగ్జాంపుల్ ఏంటి అంటే ఇది టాప్ పొజిషన్ అనుకుందాం. ఇది నార్మల్ గా సముద్రం యొక్క టాప్ పొజిషన్ అనుకుందాం. ఈ సముద్రం యొక్క టాప్ పొజిషన్ లో ఫస్ట్ ఏముంది అంటే ఒకసారి చూడండి, ఒక వోల్కని కానీ ఐలాండ్ ఉంది. వోల్కని ఆర్ ఐలాండ్ ఉంది. ఈ వోల్కని లేదంటే ఐలాండ్ కి చుట్టూ 180 ఫీట్స్ యొక్క రీజన్ లోపల ఏమి ఏర్పడ్డాయి అంటే ఫస్ట్ ఫ్రింగింగ్ రీఫ్స్ ఏర్పడ్డాయి. అంటే ఈ యొక్క వోల్కనికి చాలా దగ్గరగా ఏర్పడ్డాయి, లేదు అంటే షోర్కు చాలా దగ్గరగా ఏర్పడ్డాయి అనుకో. ఐలాండ్ యొక్క షోర్ ఉంటుంది కదా, ఐలాండ్ ప్రతి ఐలాండ్కు షోర్ ఉంటుంది, ప్రతి ఐలాండ్ కూడా తీరం ఉంటుంది. ఓకే, ఈ విధంగా ఏర్పడింది అనుకో. ఓకే, దిస్ ఈస్ కాల్డ్ యాజ్ అ ఫ్రింగింగ్ రీఫ్స్. ఫ్రింగింగ్ రీఫ్ అనేది ఏ విధంగా కన్వర్టెడ్ ఇంటు ది బ్యారియర్ రీఫ్ ఏ విధంగా కన్వర్ట్ అయిందంటే, ఇతను ఏం చెప్పినాడంటే ఈ యొక్క ఇక్కడ ఉన్న ల్యాండ్, ఈ వోల్కని అనే ఈ ల్యాండ్ ఏదైతే ఉంటుందో ఆ ల్యాండ్ అనేది సబ్సిడెన్స్ అంటే కుంగిపోయింది, సముద్రంలోకి కుంగిపోయింది. అంటే సముద్రం యొక్క టాప్ పొజిషన్ అయితే సముద్రం యొక్క బాటం, సముద్రం యొక్క బాటం, ఈ బాటం లోకి ఏమవుతుందంటే ఈ ఈ యొక్క వోల్కని లేదంటే ఈ రీజన్ అనేది కుంగిపోవడం వల్ల ఏం జరుగుతుంది. ఫర్ ఎగ్జాంపుల్ ఏం చేస్తున్నాడంటే చూడండి, ఇప్పుడు చూడండి ఈ పైన ఏరియా చాలా ఎక్కువగా ఉంది, ఈ ఏరియా చాలా తక్కువగా ఉంది. మరి ఈ ఏరియా ఉన్న ఈ రీజన్ అనేది ఏరియా కన్వర్ట్ అవ్వాలి అంటే ఈ యొక్క పార్ట్ అనేది కిందికి కుంగిపోయి ఉంటుంది అనేసి చెప్తున్నాడు. అలా కుంగిపోవడం వల్ల ఏంటి, యాక్చువల్లీ ఈ రీజన్ చూడండి ఎంత ఉంది అంటే ఇక్కడ నుంచి ఇక్కడికి, ఇక్కడ నుంచి ఇక్కడికి సేమ్ ఇదే స్టేజ్ లో ఇక్కడ నుంచి ఇక్కడికి ఏమి ఏర్పడి ఉంటుంది అంటే ఆల్రెడీ ఈ యొక్క ఫ్రింగింగ్ రీఫ్స్ అనే రీఫ్ అనేది ఏర్పడి ఉంటుంది. ఇప్పుడు చూడండి ఈ విధంగా ఫ్రింగింగ్ రీఫ్ నుండి ఏమొచ్చిందంటే బ్యారియర్ రీఫ్ అనేది వచ్చింది. దిస్ ఈస్ ద బ్యారియర్. ఒకసారి మీకు ఇక డౌట్ రావచ్చు, యాక్చువల్గా ఈ యొక్క ల్యాండ్ కి అటాచ్ అయింది కదా, ల్యాండ్ తో పాటు ఈ రీఫ్స్ కూడా కిందికి పోవచ్చు కదా అనేసి. ఇక్కడ విషయం ఏంటంటే ఈ ల్యాండ్స్ అనేది లైమ్ స్టోన్స్, ఇది సున్నం లాగా ఉంటుంది, కాల్షియం కార్బనేట్ తో ఏర్పడింది. ఈ లైమ్ స్టోన్ అనేది ల్యాండ్ అనేది మట్టి, ఈ మట్టి కరుగుతూ పోయే కొద్దీ కొన్ని రోజులకు ఏముందంటే ఇది కిందికి పోవచ్చు లేదంటే కిందికి కుంగిపోవచ్చు. కానీ ఇవనేటివి ఏమవుతాయంటే ఈ దీంతో పాటు ల్యాండ్ తో పాటు కిందికి పోవు. ఓకే, బికాస్ దే ఫార్మ్డ్ బై ది కాల్షియం కార్బనేట్. కాల్షియం కార్బనేట్ ఫామ్ అయినప్పుడు అవి ఎక్కడ ఎట్లయితే ఫామ్ అయినాయో అట్లాగే ఉంటుంది. ఫర్ ఎగ్జాంపుల్ సింపుల్ గా చెప్పాలంటే నాలుగు పిల్లర్లు వేసి పైన ఒక స్లాబ్ వేస్తారు, అర్థమైందా. ఇప్పుడు వాల్స్ లేకుండానే స్లాబ్ ఎట్లా నిలబడింది అంటే దాని అర్థం ఏంటంటే దానికి ఒక పిల్లర్స్ ఉన్నాయి, ఆ పిల్లర్స్ లోపల డిఫరెంట్ కైండ్స్ ఆఫ్ మెటీరియల్ అనేది ఉంటుంది. సిమిలర్ ఇక్కడ కూడా ఏంటి, ఇక్కడ ఈ యొక్క భూమి అంటే బేస్మెంట్ కుంగిపోయినా కూడా, అంటే బేస్మెంట్ ఉంటుంది, బేస్మెంట్ యొక్క మధ్య భాగం భూమి కుంగిపోయినా కూడా మనం వేసే పిల్లర్స్ అట్లేగా ఉంటాయని ఎట్లా చెప్తామో ఇది కూడా ఆ విధంగానే సిమిలర్ గా అదే విధంగా ఉంటుంది. ఓకే క్లియర్. ఇంకా కమింగ్ టు ది థర్డ్ వన్, ఇది ఏమైపోయింది అంటే చూడండి ఈ స్టేజ్ లో నుండి ఈ స్టేజ్ కి ఇట్లా కుంగిపోయింది కిందికి. ఓకే, తర్వాత థర్డ్ స్టేజ్ కి వచ్చేసరికి ఏమైపోయింది అంటే చూడండి ఇది ఇంకా లోపలికి కుంగిపోయింది, సబ్సిడెన్స్ అయింది. ఇంకా లోపలికి పోయే కొద్దీ ఏమైపోయింది, ఇక్కడ ఉన్న ఏర్పడిన ఈ రీఫ్స్ ఏవైతే ఉన్నాయో, ఈ రీఫ్స్ అయితే ఉన్నాయి, రీఫ్స్ మధ్య భాగం లోపల ఎలాంటి ల్యాండ్ లేదు, అందుకోసమే ఇవి చూడడానికి ఒక సర్కిల్ లాగా కనబడుతుంటాయి. మరి దీనికి బేస్ ఏంటి అంటే ఆల్రెడీ బేస్ ఉంటుంది దీనికి, ఎందుకంటే 180 మీటర్స్ నుండి ఇది ఫామ్, 180 ఫీట్స్ నుండి ఫామ్ అయి ఉంటుంది. ఈ విధంగా ఉంటుంది, దీనికి బేస్ అయితే ఉంటుంది, దీనికి బేస్ అయితే ఖచ్చితంగా ఉంటుంది. ఆ బేస్ పైన ఈ విధంగా కనబడుతుంది, ఎందుకంటే ఈ రౌండ్ స్ట్రక్చర్ ఎందుకు వచ్చింది అంటే ఈ రౌండ్ స్ట్రక్చర్ లో ఇంతకు ముందు ఈ విధంగా ల్యాండ్ ఉన్నది. మరి ఈ ల్యాండ్ కు ఈ రౌండ్ స్ట్రక్చర్ కి ఈ గ్యాప్ ఎందుకు వచ్చింది అంటే ఈ గ్యాప్ ని ఫిల్ చేస్తూ ఇంతకు ముందు ఏమున్నది, ల్యాండ్ అనేది ఉన్నది. ల్యాండ్ ఏమవుతుందంటే కిందికి పోయే కొద్దీ గ్యాప్ ఏర్పడుతుంది, ఇంకా కిందికి పోయే కొద్దీ కంప్లీట్ గా ల్యాండ్ కనబడకపోకుండా అయింది. దిస్ ఇస్ కాల్డ్ యాజ్ అటాల్. ఈ విధంగా అటాల్స్ ఏర్పడ్డాయి అనేసి ఎవరు చెప్పారంటే సబ్సిడెన్స్ థియరీ దట్ ప్రపోజ్డ్ బై ది డార్విన్.
ఓకే ఇది డార్విన్ చెప్పిన థియరీ. కమింగ్ టు ది స్టాండ్ స్టిల్ థియరీ, ఇది ఎట్లా ఉంటుందో ఒకసారి చూద్దాం. ఇంకా చూడండి, స్టాండ్ స్టిల్ థియరీ అంటే దీనిలో ఏంటి అంటే ల్యాండ్ అనేది సబ్సిడెన్స్ అవ్వదు, ఇది సబ్సిడెన్స్ అవుతుంది, ల్యాండ్ సబ్సిడెన్స్. ఓకే ఇక్కడ విషయం ఏంటి అంటే ఇవన్నీ మీకు ఐడియా ఉండాలంటే సముద్రాలు, సముద్రాలు ఆనుకొని ఉన్న భూములు అనేది ఐడియా ఉండాలి. అలా లేకుండా ఉంటే మనకి ఇది ఏందో అనిపిస్తుంటుంది. అంటే సముద్రం ఉంటుంది, సముద్రం యొక్క తీరం ఉంటుంది, తీరం ఇట్ సైడ్ వచ్చేసేసి ల్యాండ్స్ కానీ ఐలాండ్స్ కానీ తర్వాత వోల్కనీస్ కానీ ఉంటాయనేసి ఐడియా ఉండాలి. ఓకే ఇప్పుడు స్టాండ్ స్టిల్ అంటే ఏం చెప్తున్నాడంటే ల్యాండ్ కానీ వాటర్ కానీ, అంటే కొన్నిసార్లు ఏమంటే వాటర్ కూడా సముద్రం పైభాగంలో నుండి కిందికి వెళ్ళిపోయే ఛాన్స్ ఉంటుంది. దేర్ ఆర్ మెనీ రీజన్స్. ఓకే ఇక్కడ ల్యాండ్ కానీ వాటర్ కానీ సబ్సిడెన్స్ అవ్వవు. సబ్సిడెన్స్ అంటే కిందికి పోవు, దాని యొక్క సర్ఫేస్ ఏరియా నుండి కిందికి పోవు. కానీ ఏ విధంగా ఈ యొక్క రీజన్స్ ఏవి ఏర్పడ్డాయో ఒకసారి చూడండి. ఫర్ ఎగ్జాంపుల్ ఇది ఒక షోర్ లేదంటే ఒక ఐలాండ్ అనుకుంటుంది. ఇక్కడ ఫర్ ఎగ్జాంపుల్ చూడండి, ఇక్కడ టూ డిఫరెంట్ టైప్స్ ఆఫ్ గీస్తున్నాను నేను ఐడియా కోసం. టూ డిఫరెంట్ టైప్స్ ఆఫ్ గీస్తున్నాను. ఇక్కడ విషయం ఏంటి అంటే ఇక్కడ కొంచెం జాగ్రత్తగా వినాలి ఈ పాయింట్స్. ఇప్పుడు ఒకసారి చూడండి, ఇక్కడ ఏముంది, ఈ దిస్ ఈజ్ ద ఏరియా, ఈ లెంత్ ఏంటంటే 180 ఫీట్స్. ఈ ఏరియా ఎంత, 180 ఫీట్స్. ఈ 180 ఫీట్స్ కన్నా పైభాగం లోపల ఈ ఏరియా ఉంది. 180 ఫీట్స్ ఇది ఇక్కడ నుంచి ఇక్కడ పైభాగం, 180 ఫీట్ కన్నా పైభాగంలో ఇది ఉంది. తర్వాత 180 ఫీట్ కన్నా 180 ఫీట్ కన్నా కింది భాగంలో చాలా డెప్త్ లోపల ఈ ఏరియా ఉంది. ఇప్పుడు ఇతని ప్రకారం ఏంటి అంటే ఈ ల్యాండ్ కానీ వాటర్ కానీ కిందికి వచ్చి లేకుంటుంది అని చెప్తున్నాడు. కానీ ఎప్పుడైతే ఇప్పుడు చూడండి 180 ఫీట్స్ ఏరియా, ఇది మార్క్, మనకు కావాల్సిన టార్గెట్ ఇది, ఇక్కడ దీనికి టార్గెట్ ఇది. ఇప్పుడు ఈ రెండు విషయాల లోపల ఏం జరుగుతుంది అంటున్నాడంటే 180 ఫీట్ కన్నా కింది భాగంలో ల్యాండ్స్ ఉంటే దీన్ని సబ్మెరైన్ అంటారు. సబ్మెరైన్ ల్యాండ్స్ భూ అంటే వాటర్లో మునిగి ఉన్న ల్యాండ్స్ అంటారు. ఈ సబ్మెరైన్ ల్యాండ్ ఏదైతే ఉంటుందో అది 180 ఫీట్స్ వచ్చేంత వరకు, అది ఏమవుతుంది, 180 ఫీట్స్ వచ్చేంత వరకు ఈ సముద్రంలో ఉన్న కొన్ని క్రిములు కానీ కీటకాలు కానీ జంతువులు కానీ కలేబరాలు కానీ ఓకే దానిలో ఏర్పడుతున్న మడ్డు కానీ అన్ని కూడా వచ్చేసి డిపాజిట్ అవుతాయి. ఓకే డిపాజిట్ అయ్యేసి ఏం చేస్తుందంటే ఈ విధంగా కొంత డిస్టెన్స్ గ్యాప్ ఉన్నది ఏమవుతుందంటే 180 ఫీట్స్ ఎక్కడైతే ఉంటుందో ఆ రీజియన్ కి రీచ్ అవుతుంది అంటాడు. 180 ఫీట్ నుండి ఈ 180 ఫీట్ కన్నా కింద ఉన్న ల్యాండ్ అనేది 180 ఫీట్ కి రీచ్ అవుతుంది బికాస్ ఆఫ్ ది ఏంటి, ఓషన్ డిపాజిట్స్ అంటాడు. ఓకే ఇది ఒక పాయింట్ వన్, ఇది ఒక థియరీ. రెండోది ఏంటి అంటే కొన్నిసార్లు ఏమవుతుంది అంటే ఇప్పుడు చూడండి 180 ఫీట్ కన్నా చాలా ఎక్కువగా అవుట్ సైడ్ ఆఫ్ ది సీ, సీకి అవుట్ సైడ్ కూడా ఏముంది, ఇక్కడ వోల్కనీ అనేది ఉంది, లేదు అంటే ఐలాండ్ ఉంది. ఈ కండిషన్ లో ఏమవుతుంది అంటే ఈ యొక్క సముద్రం కలిగేసే వేవ్స్ వల్ల ఏమవుతుందంటే ఇక్కడ ఉన్న ఈ రీజియన్ అనేది అంతరించిపోతుంది, అంటే కొరేషన్ జరుగుతుంది. కొరేషన్ అంటే ఏంటంటే చీలికలు జరుగుతుంది, అంటే ఏంటంటే సముద్రం యొక్క అలలు వచ్చి కొడుతూ ఉన్నప్పుడు, వేవ్స్ వచ్చి కొడుతూ ఉన్నప్పుడు ఇక్కడ ఉన్న మట్టి అనేది కరిగిపోయి సముద్రంలోకి పోతుంది. అప్పుడు ఏమవుతుందంటే అప్ టు 180 ఫీట్స్ వరకు వచ్చేసిన తర్వాత ఇది ఏమవుతుంది అంటే జనరల్ గా ఇక్కడ నుంచి ఈ కండిషన్ లోకి కన్వర్ట్ అవుతుంది. దేనివల్ల, వేవ్స్ అన్ని కూడా దాన్ని అటాచ్ చేసి కొన్ని సంవత్సరాల పాటు ఈ విధంగా వేవ్స్ తగులుతూ ఉంటే భూమి అనేది పైభాగంలో నుండి ఇంకిపోయేసేసి కరిగిపోయేసేసి కిందికి వస్తుంది. ఎప్పుడైతే 180 ఫీట్స్ కి భూమి చేరిందో, విషయం ఏంటి అంటే ఈ యొక్క 180 ఫీట్స్ మధ్య మాత్రమే అలలు వస్తాయి, అంటే వేవ్స్ వస్తాయి, అది గుర్తుపెట్టుకోవాలి. ఎప్పుడైతే 180 ఫీట్స్ ఇదైతే రీచ్ అయిందో, ఏదైతే 180 ఫీట్స్ ఇది రీచ్ అయిందో, ఇది కింది నుంచి పైకి వచ్చింది, ఇది పై నుంచి కిందికి వచ్చింది, ఎప్పుడైతే రీచ్ అయిందో ఈ రీచ్ అయిన ఈ కండిషన్ లోపల ఏమవుతాయంటే ఈ యొక్క పాలిప్స్ అనేటివి గ్రోత్ జరుగుతాయి. పాలిప్స్ అన్ని కూడా ఏమవుతున్నాయి, గ్రోత్ అనేది జరుగుతున్నాయి. గ్రోత్ జరిగేసేసి ఏమి ఏర్పడుతున్నాయంటే ఫస్ట్ ప్రింగింగ్ రీప్స్ ఏర్పడుతున్నాయి, అంటే ఆ వాల్స్ కి దగ్గరగా ఏర్పడుతున్నాయి.
ఓకే వాల్స్ కి దగ్గర ఏర్పడిన తర్వాత ఈ కండిషన్ ఇంకా ఈ రెండు కూడా సేమ్ కి వచ్చాయి కాబట్టి దీని ఎగ్జాంపుల్ చేస్తాం. దీని నుండి దిస్ ఇస్ కాల్డ్ అస్ అ ఫ్రింగింగ్ రీడ్స్. తర్వాత ఫ్రింగింగ్ రీడ్స్ వచ్చేసిన తర్వాత ఇంకేం రావాలి? బ్యారియర్ రీడ్స్ రావాలి. బ్యారియర్ రీడ్స్ రావాలి. బ్యారియర్ రీడ్స్ ఏమవుతుంది అంటే ఈ విధంగా ఫామ్ అయిపోయిన తర్వాత ఈ యొక్క ఇక్కడ ఉన్న పాలిప్స్ అనేటివి ఈ విధంగా పెరగడం స్టార్ట్ చేస్తాయి. చాలా జాగ్రత్తగా వినాలి, ఇది కన్ఫ్యూజ్ అవుతారు. అంటే ఏంటి, ఈ యొక్క సర్కిల్ కాకుండా సర్కిల్ కి అవుట్ సైడ్ పెరగడం స్టార్ట్ చేస్తాయి. సర్కిల్ కి అవుట్ సైడ్ పెరగడం స్టార్ట్ చేయడం వల్ల ఏంటంటే ఇక్కడ భూమి కనబడుతుంది అంటే ఇట్లా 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 వస్తుంది, ఇట్లా వస్తుంది, భూమి వస్తుంది. ఇక్కడ ఏమి ఏర్పడుతుంది అంటే చూడండి, ఈ యొక్క గ్యాప్ ఈ భూమికి దీనికి మధ్యలో కొంత స్పేస్ ఏర్పడుతుంది. అంటే బేసిక్ గా ఇట్లా ఉంది, ఇట్లా ఉన్న దాని ప్లేస్ లో ఏమవుతుంది అంటే ఈ విధంగా పెరుగుతున్నాయి. ఈ విధంగా పెరగడం వల్ల భూమి ఇడ ఉంది. అప్పుడు ఏమవుతుంది, ఇక్కడ కొంత గ్యాప్ ఏర్పడుతుంది. ఆ గ్యాప్ ఏర్పడడం దేన్ని ఫామ్ చేస్తుంది అంటే ఫ్రింగింగ్ రీడ్స్ ని ఫామ్ చేస్తుంది. ఇంకా థర్డ్ స్టేజ్ కి వచ్చేసరికి, థర్డ్ స్టేజ్ కి వచ్చేసరికి ఏం జరుగుతుంది అంటే ఈ విధంగా ఫామ్ అయినాయి. ఈ విధంగా ఫ్రింగింగ్ రీప్ తర్వాత బ్యారియర్ రీప్ ఫామ్ అయిపోయిన తర్వాత ఫైనల్ గా ఏం జరుగుతుంది అంటే దీని యొక్క స్ట్రక్చర్స్ అనేవి ఇట్లా పైకి పెరుగుతూ పోతూ ఉంటాయి. అంటే ఏంటి, ఈ సర్ఫేస్ ఏరియాలో పెరుగుతుంది, ఓకే, దాంతో పాటు ఏవైతే రీప్స్ ఫామ్ అయిన దాని చుట్టూ పెరుగుతుంది, దాంతో పాటు అవుట్ సైడ్ పెరుగుతుంది. ఈ విధంగా అవుట్ సైడ్ పెరుగుతుంది. ఇది సర్ఫేస్, ఏది సముద్రం యొక్క టాప్ పొజిషన్. టాప్ పొజిషన్ యొక్క కింది భాగం లోపల ల్యాండ్ ఉంది. ల్యాండ్ పై భాగంలో 180 ఫీట్ పై భాగం లోపల ఫస్ట్ ఇవి ఏర్పడినాయి. దాంతో పాటు సైడ్ గ్రోత్ జరగడం వల్ల ఇది ఏర్పడింది. ఫైనల్ గా ఏంటంటే ఓవర్ సైడ్ అవుతాయి. ఇవి ఓవర్ సైడ్ అయిపోయేసి ఇట్లా పైకి ఇంకా వాటర్ రీజియం కి చేరేంత వరకు పెరగడం వల్ల ఏం ఏర్పడుతుంది అంటే ఈ విధంగా ఇప్పుడు మనం ఇట్లా చూస్తున్నాం. యాక్చువల్ ఏ విధంగా ఉంటుంది, ఈ విధంగా ఉంటుంది, ఈ విధంగా ఉంటుంది. ఈ విధంగా ఏర్పడేసేసి ఏర్పడిన దాన్ని ఏమంటారు అంటే అటాల్ అంటారు. దిస్ ఇస్ కాల్డ్ అస్ వాట్ యాక్చువల్లీ ఏంటి, స్టాండ్ స్టిల్ థియరీ. స్టాండ్ స్టిల్ లో గుర్తుపెట్టుకోవాల్సింది ఏంటి, ల్యాండ్ కానీ వాటర్ కానీ సబ్సిడెన్స్ జరగవు, జరగకుండా ఉండేసేసి 180 ఫీట్స్ వరకు కింద ఉంటే పైకి వస్తాయి, పైన ఉన్న దాన్ని కిందకి వస్తాయి. ఎప్పుడైతే 180 ఫీట్స్ వచ్చినాయో పాలిప్స్ గ్రోత్ అయ్యేసేసి దాని చుట్టూ ఏం చేస్తున్నాయి, నార్మల్ గా రీప్స్ ని ఫామ్ చేస్తున్నాయి. రీప్స్ అనేది అవుట్ గ్రోత్ అయ్యేసేసి కొంత దూరం వెళ్ళిపోయిన తర్వాత కొన్ని రోజులకు ఏ విధంగా కనబడుతున్నాయి, ఇది ఫ్రింగింగ్ రీప్స్, బ్యారియర్ రీప్స్ గా కనబడుతున్నాయి. అవుట్ గ్రోత్ మరీ ఓవర్ అయిపోయేసేసి ఇంకా పై భాగంలోకి వచ్చేసి వస్తే దట్ ఈస్ లీడ్స్ టు ది అటాల్ అనేసి చెప్తున్నాడు. ఇది ఏంటంటే ముర్రే ఎక్స్ప్లెయిన్ చేసిన స్టాండ్ స్టిల్ థియరీ. ఇంకా ఫైనల్ గా ఏంటంటే గ్లేసియేషన్ థియరీ ఉంది. ఇంకా గ్లేసియేషన్ అంటే ఏంటంటే మంచు యుగం అనేసి అర్థం. తెలుగులో గ్లేసియేషన్ పీరియడ్ అంటే ఏంటి, మంచు యుగం. గ్లేసియేషన్ పీరియడ్ ఎప్పుడు జరిగిందంటే ప్లీస్టోసీన్ అనే యుగం లోపల. ప్లీస్టోసీన్ ప్లీస్టోసీన్ అనే ఒక యుగం ఉన్నది పూర్వకాలంలో. ఆ రీజన్ లోపల ఏంటి అంటే బేసిక్ గా ఒకసారి చూడండి, సముద్రం లోపల మంచు ఏర్పడింది. ఇక్కడ సముద్రంలో పై భాగంలో టాప్ పొజిషన్ లో ఉన్న వాటర్ అనేది మంచిగా కన్వర్ట్ అవడం వల్ల సముద్రం యొక్క పొజిషన్ అనేది ఏమైందంటే తగ్గిపోయింది అంటాడు. డిక్రీజ్ అయింది సముద్రం యొక్క తీరం అనేది, సముద్రం యొక్క సర్ఫేస్ అనేది డిక్రీజ్ అయింది. ఏ విధంగా డిక్రీజ్ అయింది చూడండి. ఫర్ ఎగ్జాంపుల్ ఇది సముద్రం అనుకోండి. బేసిక్ గా ఏంటంటే సముద్రం ఇక్కడ వరకు ఉంది అనుకుందాం, ఎగ్జాంపుల్ మాత్రమే చెప్తున్నా, ఓకే. ఇక సముద్రం పై భాగం లోపల ఏం ఏర్పడింది అంటే ప్లీస్టోసీన్ యుగం లోపల సముద్రం యొక్క పై భాగం లోపల మొత్తం ఏం ఏర్పడింది అంటే మంచు ఏర్పడింది. ఈ రీజన్ మొత్తం టాప్ పొజిషన్ లో ఏం ఏర్పడింది, మంచు అనేది ఏర్పడింది. ఓకే, మంచు అనేది ఏర్పడింది సముద్రం లోపల, మంచు ఏర్పడింది. మంచు ఏర్పడటం వల్ల ఈ రీజన్ లో ఉండాల్సింది తగ్గిపోయింది, సముద్రం యొక్క మట్టము కిందికి వచ్చింది. నెక్స్ట్ కమింగ్ టు ది, మళ్ళీ కొన్ని రోజులకు ఏమైందంటే సముద్రం యొక్క మట్టం ఈడుకుంది. యాక్చువల్లీ దిస్ ఇస్ ఈక్వల్. ఇక్కడ ఉన్నది కొన్ని రోజులకు మంచు అనేది ప్లీస్టోసీన్ యుగం దాటిన తర్వాత కరిగిపోయిన తర్వాత మళ్ళీ వాటర్ ఎక్కడికి వచ్చింది అంటే పైకి వచ్చింది. ఆ పైకి వచ్చిన రావడం వల్ల మళ్ళీ సముద్రం ఈ పొజిషన్ కి వచ్చింది. దిస్ ఇస్ ఈక్వల్. అంటే ఇక్కడ ఏంటి, ఈ కండిషన్ లో నుండి సముద్రం మట్టం ఇక్కడికి వచ్చింది, ఇక్కడ నుంచి మళ్ళీ పైకి వచ్చింది. ఈ విధంగా 3 థియరీస్ అనేవి చెప్తున్నా. సముద్రం నార్మల్ కండిషన్ నుండి గ్లేసియేషన్ పీరియడ్ లోపల మంచు ఏర్పడడం వల్ల సముద్రం యొక్క మట్టం, సముద్రం యొక్క
ఉండే ప్లేస్ అనేది కుంగిపోయింది, కిందికి పోయేసేసింది అని చెప్పం. సబ్సిడెన్స్ ఆఫ్ వాటర్ ఇది. ఓకే, ఆ తర్వాత ఫైనల్ గా ఏమవుతుంది, మళ్ళీ గ్లేసియేషన్ పీరియడ్ అయిపోయిన తర్వాత అదే వాటర్ మళ్ళీ ఏదో స్థానానికి వచ్చింది అని చెప్తున్నాడు. ఇప్పుడు దీని ఈ మూడు కాన్సెప్ట్స్ బేస్ చేసుకునేసేసి ఏ విధంగా రీప్స్ ఫామ్ అయినా ఒకసారి చూడండి. ఫర్ ఎగ్జాంపుల్ ఏంటంటే, ఇది ఒక ఐలాండ్ కానీ షోర్ కానీ అనుకున్నాం. సముద్రము ఫస్ట్ ఇక్కడ వరకు ఉంది, ఓకే. ఇప్పుడు గ్లేసియేషన్ పీరియడ్ కి వచ్చినప్పుడు, గ్లేసియేషన్ పీరియడ్ కి వచ్చినప్పుడు ఏమైపోయిందంటే, సముద్రం అనేది ఈ ఈ కండిషన్ లో నుండి ఈ కండిషన్ లోకి వచ్చింది. అంటే ఈ ఈ ఏరియా ఏమైంది, డిక్రీజ్ అయింది. ఈ ఏరియా ఏమైంది, కిందికి వచ్చింది. మళ్ళీ ప్లీస్టోసీన్ యుగం అయిపోయిన తర్వాత మళ్ళీ ఏమైపోయిందంటే, సముద్రం అనేది మళ్ళీ యథాస్థానానికి వచ్చింది. త్రీ డిఫరెంట్ రీజన్స్ నేను గీస్తున్నాను. అంటే ఇక్కడ ఏంటి, సముద్రం యొక్క ఈ రీజన్ ఇట్లా ఉంది, తర్వాత సముద్రం కిందికి పోయింది, మళ్ళీ సముద్రం పైకి పోయింది. ఎప్పుడైతే సముద్రం ఈ రీజన్ లో ఉందో, ఈ రీజన్ లో నుండి 180 ఓకే పీట్స్ ఎప్పుడైతే ఉన్నాయో, ఆ పీట్స్ లోపల కోరల్ రీఫ్స్ ఫామ్ అవుతూ ఉంటాయి. ఆ కోరల్ రీఫ్స్ ఫామ్ అవుతున్నప్పుడు సముద్ర మట్టం ఎప్పుడైతే తగ్గిపోతుందో, సముద్రం మట్టం ఎప్పుడైతే తగ్గిపోతుందో, ఆ కోరల్ రీఫ్స్ అనేటివి సముద్రం మట్టం పై భాగంలో ఏముంటుంది అంటే ఐస్ ఉంటుంది మొత్తం. గ్లేసియేషన్ పీరియడ్ లోపల ఏముంటుంది, ఈ రీజన్ మొత్తం, ఈ రీజన్ మొత్తం ఐసే ఉంటుంది. ఈ ఐస్ ఉండడం వల్ల అతి చల్లదనానికి తట్టుకోలేక, ఓకే, కోరల్ రీఫ్స్ ఉండాలి అంటే నార్మల్ టెంపరేచర్ హీట్ గా ఉండాలి, 21 డిగ్రీస్ అట్లీస్ట్ ఉండాలి. ఆ 21 డిగ్రీస్ లేకుండా 0 డిగ్రీస్ కు రావడం వల్ల ఇక్కడ పెరుగుతున్న కోరల్ రీఫ్స్ అన్ని కూడా చనిపోయి ఉంటాయి. కోరల్స్ అన్ని కూడా చనిపోయి ఉంటాయి, అంటే రీఫ్ ఫార్మేషన్ అనేది జరగలేకుంటుంది అంటాడు. మళ్ళీ ఏమవుతుంది, ఇక్కడ ఒక కండిషన్ చెప్తున్నాడు. ఇప్పుడు అలలు అనేటివి ఇక్కడ కింది మంచు కింది భాగం లోపల సముద్రం ఉంటుంది కాబట్టి సముద్రం లోపల అలలు జనరల్ గా ఉంటాయి. మంచున్నా పైన కింద అలలు అయితే ఉంటాయి, కాన్స్టెంట్ గా ఉండదు. ఆ అలలికి ఏమవుతుందంటే, ఇక్కడ ఉన్న ఏదైతే షో ఇది ఓల్కని ఉందో, ఆ ఓల్కని ఎరోషన్ జరుగుతుంది అంటాడు. ఎరోషన్ జరుగుతుంది. ఎరోషన్ జరగడం అంటే ఏంటి అంటే, కోసుకుపోతుంది, కోసుకుపోయి ఈ విధంగా కోసుకొని పోతుంది అంటాడు. ఏం జరుగుతుంది, బేసిక్ గా ఈ విధంగా ఉన్న ఐలాండ్ అనేది ఏమవుతుంది అంటే ఈ విధంగా కన్వర్ట్ అవుతుంది అంటాడు. ఎందుకు కన్వర్ట్ అవుతుంది, ఇక్కడ అలలన్నీ ఇట్లా కొట్టడం వల్ల ఏమవుతుంది అంటే ఎరోషన్స్ జరిగి ఉంటాయి. ఎరోషన్స్ అంటే కొట్టుకొని పోవడం. ఆ కొట్టుకొని పోవడం వల్ల పైన ఉన్న ల్యాండ్ అనేది సన్నగా వేసేసి ఇక్కడ ఏం ఏర్పడుతుందంటే ఒక సర్ఫేస్ ఏర్పడుతుంది. ఇది వెరీ వెరీ ఇంపార్టెంట్. ఈ సర్ఫేస్ ఏర్పడుతుంది. ఇప్పుడు థర్డ్ కండిషన్ ఏంటంటే, ఇక్కడ ఏర్పడిన సర్ఫేస్ మీద కోరల్స్ ఫామ్ అవుతాయి. ఇక్కడ ఏర్పడిన సర్ఫేస్ మీద కోరల్స్ ఫామ్ అవుతాయి. సర్ఫేస్ అంటే ఇప్పుడు ఏంటి, ఒక ఒక కొండ అంటే కొండకు సర్ఫేస్ ఏర్పడిందంటే ఎట్లా ఏర్పడుతుంది, సేమ్ ఇట్లాగే అంటే ఇట్ సైడ్ కూడా జరిగి ఉంటుంది. ఇది 2 డైమెన్షన్. 3 డైమెన్షన్ చూస్తే ఏంటి, పైన మొత్తం సన్నగా ఉండేసేసి మధ్యలో ఒక స్లాబ్ లాగా ఇట్లా ఇట్లాంటి ఏరియా ఉండేసి మళ్ళీ కిందికి దిగుతుంది. ఆ ఏరియా లోపల ఏం జరుగుతుంది అంటే ఈ విధంగా కోరల్స్ ఏర్పడాయి. ఈ కోరల్స్ ఏమన్నారంటే ఫ్రింగింగ్ రీఫ్స్ అన్నారు. ఇక ఫ్రింగింగ్ రీఫ్స్ ఎప్పుడైతే ఏర్పడినాయో, ఫ్రింగింగ్ రీఫ్స్ నుండి ఏం ఏర్పడాలి, జనరల్ గా బ్యారియర్ రీఫ్స్ ఏర్పడాలి. ఫ్రింగింగ్ రీఫ్స్ నుండి బ్యారియర్ రీఫ్స్ ఏర్పడాలి. ఏ విధంగా ఏర్పడతాయంటే చూడండి, ఈ విధంగా సర్ఫేస్ ఏర్పడిన తర్వాత ఏర్పడ్డ ఏంటి అంటే నార్మల్ గా ఫ్రింగింగ్ రీఫ్స్. ఈ ఫ్రింగింగ్ రీఫ్స్ నుండి బ్యారియర్ రీఫ్స్ ఏర్పడాలంటే ఏంటి, ఈ విధంగా అవుట్ గ్రోత్ అనేది జరుగుతుంది. కొద్దిగా జాగ్రత్తగా వినాలి, దీని చుట్టూ నుండి అవుట్ గ్రోత్ అనేది జరుగుతుంది. అవుట్ గ్రోత్ జరిగినప్పుడు ఇది బేస్, బేస్ నుండి ఫస్ట్ బేస్ చుట్టూ ఫామ్ అయినాయి. ఫామ్ అయిపోయిన తర్వాత ఈ పాలిప్స్ అనేటి అవుట్ గ్రోత్ జరగడం వల్ల దీనికి దీనికి మధ్యలో డిస్టెన్స్ ఏర్పడుతుంది, దీనికి దీనికి మధ్యలో డిస్టెన్స్ ఏర్పడుతుంది. ఈ డిస్టెన్స్ ని ఏమంటున్నారంటే నార్మల్ గా లగూన్ అంటున్నారు. ఈ చిన్న డిస్టెన్స్ ఏర్పడిన ఈ రకమైన రీఫ్స్ ఏమంటున్నారు, బ్యారియర్ రీఫ్స్ అంటున్నారు. ఇంకా ఫైనల్ గా ఓవర్ గ్రోత్ జరగడం వల్ల, ఈ స్టేజ్కి వచ్చేసిన తర్వాత ఇంకా ఫైనల్ గా ఓవర్ గ్రోత్ జరుగుతుంది. ఈ విధంగా
చూడండి చాలా జాగ్రత్తగా వినాలి. ఇప్పుడు చూడండి ఇక్కడ డిస్టెన్స్ తక్కువ, కానీ ఇక్కడ డిస్టెన్స్ ఎంత ఉంది? చాలా ఎక్కువగా ఉంది. ఓకే, తక్కువ డిస్టెన్స్ ఉంటే దట్ ఈస్ అ బ్యారియర్ రీఫ్ అవుతుంది, ఎక్కువ డిస్టెన్స్ ఉంటే దట్ ఈస్ అ అటాల్. కొన్ని రోజులకు ఏమవుతుందంటే ఈ విధంగా ఎక్కువ డిస్టెన్స్ లో ఏర్పడిన తర్వాత ఈ యొక్క సముద్రం, ఈ మళ్ళీ ఎరోషన్ జరుగుతూ ఉంటుంది. అంటే సముద్రం మట్టం అనేది పైకి పెరిగింది కదా, సముద్రం అనేది పైకి పెరిగినప్పుడు అలలు పైనుంచి వస్తాయి, అలలు పైనుంచి వచ్చినప్పుడు ఎరోషన్ జరిగేసేసి ఈ యొక్క ఏమవుతుందంటే పై భాగంలో ఉన్న ల్యాండ్ అనేది తగ్గిపోయి ఉంటుంది, తగ్గిపోయేసి ఈ విధంగా వచ్చేసి ఉంటుంది. ఈ విధంగా వచ్చేసిన తర్వాత ఇవి ఏం చేస్తాయండి, ల్యాండ్ చుట్టూ కూడా ఫామ్ చేస్తాయి, ల్యాండ్ పై భాగంలో కూడా ఫామ్ చేసేసి ఏ విధంగా కనబడుతుందంటే మనకు చూడడానికి ఈ విధంగా కనబడుతుంది. ఇది చూడడానికి కొద్దిగా కాంప్లికేటెడ్ ఉంది, కానీ ఈజీగా అర్థం చేసుకోవచ్చు. విషయం ఏంటంటే ఇక్కడ ఏం చెప్తున్నాడు, ప్లీస్టోసీన్ యుగం లోపల కాన్సెప్ట్ ఏది రావాలంటే ఇక్కడ మనకు సర్ఫేసెస్ రావాలి. ఆ సర్ఫేసెస్ వచ్చిన తర్వాత 180 ఫీట్స్ దగ్గర సర్ఫేసెస్ వస్తే అక్కడ ఏం ఏర్పడుతున్నాయి, పాలిప్స్ ఏర్పడేసేసి బతికి అక్కడ ఏమైపోతున్నాయంటే నార్మల్ గా గ్రోత్ అవుతున్నాయి. దీంతో పాటు ఏమైపోతుంది, ఫస్ట్ ఈ విధంగా కనపడుతుంది కొన్ని ప్లేస్ లో. అంటే ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఒక 100 ఇయర్స్ మధ్యలో ఫస్ట్ చూసినప్పుడు ఈ విధంగా ఏం కనపడినాయంటే ఫింగింగ్ రిప్స్ కనపడినాయి అనుకుందాం. మళ్ళీ ఒక 100-200 ఇయర్స్ పోయిన తర్వాత ఫింగింగ్ రిప్స్ అన్ని కూడా మొత్తం ఫిల్ అయిపోయి ఏ విధంగా కనపడినాయి, నార్మల్ గా బ్యారియర్ రీఫ్స్ వచ్చినాయి. మళ్ళీ ఇంకా 200-300 ఇయర్స్ మొత్తం పోయిన తర్వాత బ్యారియర్ రీఫ్స్ ఏమైపోయినాయి, అటాల్ గా మారి, అంటే అట్లీస్ట్ 300-400 ఇయర్స్ పోయే కొద్దీ ఇక్కడ ఉన్న ల్యాండ్ అనేది కిందికి పోయి ల్యాండ్ పైన మొత్తం ఏం ఏర్పడినాయంటే ఈ రీఫ్స్ అనేటివి ఏర్పడతాయి. ఈ విధంగా 3 డిఫరెంట్ టైప్స్ ఆఫ్ థియరీస్ అనేటివి ఏ విధంగా కోరల్ రీఫ్స్ ని ఫామ్ చేస్తాయి అనేది ఎక్స్ప్లెయిన్ చేస్తారు. అంటే ప్రతి థియరీకి లిమిటేషన్స్ ఉన్నాయి, అందుకోసమే నెక్స్ట్ వాళ్ళే ఎక్స్ప్లెయిన్ చేస్తారు. ఫస్ట్ డార్విన్ చెప్తే దానిలో కొన్ని లిమిటేషన్స్ ఉన్నాయి, ఇంకా లెంతీగా అవుతుంది, ఇంకా అవసరం లేదు మనకి 10 మార్క్స్ కాబట్టి. ఓకే, డార్విన్ ఎక్స్ప్లెయిన్ చేసిన దానిలో లిమిటేషన్స్ ఉంటే దాన్ని క్లియర్ చేయడానికి ముర్రే వచ్చినట్టు, ముర్రే వచ్చిన దాన్ని క్లియర్ చేయడానికి లిమిటేషన్స్ క్లియర్ చేయడానికి డాలి చెప్తున్నాడు. ఈ మూడు థియరీస్ ఏం చెప్తున్నాయంటే కోరల్ రీఫ్స్ ఏ విధంగా ఫామ్ అవుతున్నాయని మాత్రమే చెప్తున్నాయి. క్లియర్. ఇప్పుడు ఇంపార్టెన్స్ ఆఫ్ కోరల్ రీఫ్స్ సో చూద్దాం. ఇంపార్టెన్స్ కోరల్ రీఫ్స్ యొక్క ఇంపార్టెంట్ ఏంటంటే ఫస్ట్ బ్యారియర్ టు ది ఐలాండ్స్ కానీ, ఐలాండ్స్ యొక్క షోర్స్ కానీ, తర్వాత వోల్కనీస్ కానీ హెల్ప్ చేస్తుంది అంటారు. అంటే దేని నుండి హెల్ప్ చేస్తుంది, టైడ్స్ అంటే అలలు ఏవైతే ఉన్నాయో, వేవ్స్ ఏవైతే ఉన్నాయో, ఆ వేవ్స్ అనేటివి సడన్ గా ఎక్కువ ఫోర్స్ తో వచ్చినప్పుడు ల్యాండ్ కనెక్ట్ అయినప్పుడు వేవ్స్ తో పాటు ఏమవుతుంది, టైడ్స్ తో పాటు కొంత మట్టిని తీసుకొని సముద్రంలోకి పోతుంది. అప్పుడు ఏమవుతుంది, అక్కడ ఉన్న ల్యాండ్ అనేది తగ్గుతూ పోతుంది. ఇప్పుడు ఏంటంటే ఆ ల్యాండ్ చుట్టూ ఈ బ్యారియర్ రీఫ్స్ కానీ స్ప్రింగింగ్ రీఫ్స్ కానీ ఇవి ఏర్పడినప్పుడు ఏంటంటే ఇవి ఎంత ఫోర్స్ తో అలలు దాని నుంచి కొట్టినా కూడా, దానికి టచ్ అయినా కూడా ఏమవుతుంది అంటే ఇవి కరగవు. ఎందుకంటే దిస్ ఈస్ ద లైమ్ సున్నం, ఒక కాల్షియం కార్బోనేట్ తో ఏర్పడింది. మట్టి ఇది ఈజీ కరిగేసేసి లోపలికి పోతుంది, కానీ ఇవి కరగాలంటే చాలా రోజులు పడతాయి. ఓకే, టూ మెనీ డేస్ అంటే టూ మెనీ ఇయర్స్. ఆ విధంగా ఏమవుతుందంటే దే ఆర్ ది బ్యారియర్ టు ది ప్రొటెక్షన్ ఆఫ్ ఐలాండ్ షోర్ వోల్కనీస్ ఫ్రమ్ ది షోర్ టైడ్స్ ఆర్ వేవ్స్. అంటే ఈ ఎరోషన్ ని అంటే కోతని, భూమి యొక్క కోతని తగ్గిస్తాయి. పాయింట్ వన్. రెండోది ఏంటంటే హ్యూజ్ బయోమాస్. ఈ విధంగా కోరల్ రీఫ్స్ ఫామ్ అయిపోయిన తర్వాత కోరల్ రీఫ్స్ మీద, ఈ కోరల్ రీఫ్స్ మీద ఏమి గ్రోత్ అవుతాయంటే చిన్న చిన్న ఫిషెస్ కానీ, ఆల్గే కానీ, ఓకే ఫిషెస్ కానీ, ఆల్గే కానీ, మెరైన్ ఆర్గానిజమ్స్ అన్ని కూడా ఈ కోరల్ రీఫ్స్ లోపల ప్రిడేటర్స్ నుండి తప్పించుకోవడానికి దాచుకుంటాయి. ఎందుకంటే ఈ కోరల్ రీఫ్స్ అన్ని కూడా ఎట్లుంటాయి, బేసిక్ గా 3 టైప్స్ గా ఉంటాయి. ఒకటి వచ్చేసి మ్యాసివ్, రెండోది వచ్చేసి ప్లేట్, మూడోది వచ్చేసేసి బ్రాంచెస్. మ్యాసివ్ అంటే ఏంటంటే పెద్దగా ఇట్లా పెరుగుంటాయి కోరల్ రీఫ్స్, పెద్దగా ఒక ఏరియాలో పెరుగుంటాయి. ఇంకా ప్లేట్ రూపంలో ఎట్లా పెరిగింటాయంటే చూడండి, నార్మల్ గా మనం ఫంగస్ కనుక చూస్తే అంటే పుట్టగొడుగులు చూస్తే ఈ విధంగా ప్లేట్స్ గా పుట్టగొడుగులను చూస్తాం, ఆ విధంగా పెరిగింటాయి. ఓకే, తర్వాత ఇక్కడ బ్రాంచెస్ ఏ విధంగా వస్తాయంటే కోరల్ రీఫ్స్ ఇక్కడ ఒక బ్రాంచ్, మళ్ళీ ఇక్కడ ఒక బ్రాంచ్, ఇక్కడ ఒక బ్రాంచ్, ఇట్లా మన చెట్లు ఏ విధంగా ఉంటాయి అట్లా కూడా కోరల్ రీఫ్స్ అనేటివి వస్తాయి. ఈ విధంగా 3 డిఫరెంట్ టైప్స్ ఆఫ్ కోరల్ రీఫ్స్ పెరిగినప్పటికీ కూడా ఇక్కడ మధ్య మధ్యలో ఈ కోరల్ రీఫ్స్ నేను ఆల్రెడీ తీకాలో చూపించినప్పుడు గ్యాప్స్ చూపించినాను. ఆ గ్యాప్స్ లలో ఏం చేస్తాయంటే చాలా ఆర్గానిజమ్స్ అనేవి కూడా తలదాచుకుంటాయి, ప్రొటెక్ట్ చేసుకుంటాయి ఫ్రమ్ ద ప్రిడేటర్స్. ఓకే, అందుకోసం ఏంటంటే ఈ కోరల్ రీఫ్స్ అన్నిట్లో కూడా ఏముంటాయంటే ఆర్గానిజమ్స్ అనేటివి ఉంటాయి. ఓకే, డిఫరెంట్ కైండ్స్ ఆఫ్
ఆర్గానిజమ్స్ అనేటి గ్రో అవుతున్నాయి. మొత్తం ఉన్న మెరైన్ ఎకోసిస్టమ్ లోపల, మెరైన్ ఎకోసిస్టమ్ లోపల 1/4% కోరల్ రీఫ్స్ ఉన్నాయి. కోరల్ రీఫ్స్ లో ఉండే కోరల్ రీఫ్ యొక్క ఆర్గానిజమ్స్, అదేవిధంగా దానిలో నివసించే ఆర్గానిజమ్స్, మొత్తం మెరైన్ ఎకోసిస్టమ్ లో ఉన్న బయోమాస్ కోరల్ రీఫ్స్ లోనే ఎక్కువగా ఉంది. కాబట్టి దిస్ ఇస్ అ వెరీ ఇంపార్టెంట్. తర్వాత ఎకనామికల్ ఇంపార్టెంట్. ఇక్కడ ఏంటి అంటే కోరల్ రీఫ్స్ ఎక్కడెక్కడైతే అవైలబుల్ అవుతున్నాయో ఆ కోరల్ రీఫ్స్ ని కలెక్ట్ చేసేసి చాలా వరకు ఏంటి అంటే డిజైన్స్ గా ప్రిపేర్ చేసుకుంటున్నారు, డిజైన్స్ గా యూజ్ చేసుకుంటారు, ఆర్నమెంట్స్ లో యూజ్ చేస్తున్నారు. కాబట్టి డిజైన్స్ యూజ్ చేసుకుంటే అంటే అమ్మేస్తారు, అమ్మినప్పుడు డబ్బులు వస్తాయి, కాబట్టి దట్ ఈస్ ద ఎకనామికల్ ఇంపార్టెంట్. తర్వాత ఆర్నమెంట్స్ గా తయారు చేస్తున్నారంటే దండలు, కొన్ని పూసలు అట్లాంటి తయారు చేస్తున్నారు, దాని నుంచి వచ్చే డబ్బులు వస్తాయి కాబట్టి దట్ ఈస్ ద ఎకనామికల్ ఇంపార్టెంట్. తర్వాత ఫోర్త్, మెడిసిన్ లోపల యూజ్ చేస్తున్నారు. ఈ కోరల్ రీఫ్స్ ని మెడిసిన్ లోపల యూజ్ చేసేసి డిసీజెస్ ని ట్రీట్ చేస్తున్నారు. రీసెర్చ్ ఇంకా జరుగుతుంది, కంప్లీట్ రీసెర్చ్ జరగలేదు. ప్రాబబుల్ గా మెడిసిన్ లోపల యూజ్ చేసే కెపాసిటీ కోరల్ రీఫ్స్ కు ఉంది అని చెప్తున్నారు. ఓకే, తర్వాత ఇక్కడ విషయం ఏంటంటే ఫిఫ్త్ది మెరైన్ మెరైన్ యొక్క కార్బన్ డైఆక్సైడ్ లెవెల్స్ ని తగ్గిస్తాయి. ఒకసారి చాలా జాగ్రత్తగా వినాలి. ఇప్పుడు సముద్రంలో ఉంది, సముద్రంలో డిఫరెంట్ కైండ్స్ ఆఫ్ ఎనిమల్స్ అనేది గ్రో అవుతున్నప్పుడు అన్ని కూడా దాని యొక్క రెస్పిరేషన్ లోపల కార్బన్ డైఆక్సైడ్ రిలీజ్ చేస్తాయి. అవునా, ఈ కార్బన్ డైఆక్సైడ్ రిలీజ్ చేస్తే మరి ఈ యొక్క కార్బన్ డైఆక్సైడ్ ని ఈ పాలిప్స్ కూడా రిలీజ్ చేస్తున్నాయి. కానీ ఈ కోరల్ రీఫ్స్ లో బతుకుతున్నటువంటి ఆల్గ అయినటువంటి జూక్ శాంతిల్లే అనేది ఈ ఆర్గానిజమ్స్ అన్ని రిలీజ్ చేసే డిఫరెంట్ కైండ్స్ ఆఫ్ ఆర్గానిజం రిలీజ్ చేసే కార్బన్ డైఆక్సైడ్ ని యూటిలైజ్ చేసుకుని ఎనర్జీని ప్రొడ్యూస్ చేసుకుని మళ్ళీ కోరల్ రీఫ్స్ ఫామ్ చేసే పాలిప్స్ కి ఇస్తుంది. అంటే ఇక్కడ విషయం ఏంటి, ఇక్కడ కార్బన్ డైఆక్సైడ్ మోస్ట్ ప్రాబబ్లీ కోరల్ రీఫ్స్ ఎక్కడైతే ఉంటాయో అక్కడ ఆ ఏరియా లెవెల్ కార్బన్ డైఆక్సైడ్ లెవెల్స్ తక్కువగా ఉంటాయనేసి అర్థం. ఎందుకంటే ఈ కోరల్ రీఫ్స్ లో పాలిప్స్ లోపల ఏర్పడిన ఆల్గే అనేది ఆ కార్బన్ డైఆక్సైడ్ తీసుకుంటుంది. అందుకోసం ఆ ఏరియా లోపల మేనేజ్మెంట్ ఆఫ్ కార్బన్ డైఆక్సైడ్ ఇన్ ద మెరైన్ సిస్టమ్ అనేసి కోరల్ రీఫ్స్ ని చెప్తారు. సో ఇది కంప్లీట్ కోరల్ రీఫ్ యొక్క స్ట్రక్చర్ ఏ విధంగా ఉంటుంది, ఏ విధమైన కండిషన్స్ లో పెరుగుతుంది, ఏ విధమైన టైప్స్ ఉన్నాయి, తర్వాత ఏ విధమైన స్ట్రక్చర్ ఉంది, ఏ విధమైన హెల్ప్ చేస్తుంది, తర్వాత ఏ విధమైన థీరీస్ ఉన్నాయనేసి ఇవన్నీ ఉన్నాయి. ఇక్కడ విషయం ఏంటంటే ఇంత డెప్త్ గా రాయాల్సిన అవసరం లేదు, ఇదంతా నోట్స్ ప్రిపేర్ చేసుకుంటే చాలా తక్కువ అవుతుంది, ఒక 3 pages అవుతుంది, కాబట్టి ఎక్స్ప్లెనేషన్ చాలా ఎక్కువగా ఉంటుంది, కాబట్టి భయపడాల్సిన అవసరం లేదు. సో ఇది కంప్లీట్ ఇన్ఫర్మేషన్ అబౌట్ ది కోరల్ రీఫ్ దట్ బిలాంగ్స్ టు ది సీలియంట్రేట్ ఆఫ్ ఫైలం ఆంథోజోవా అండ్ హైడ్రోజోవా క్లాసెస్. ఓకే, ఐ హోప్ ఈ క్లాస్ క్లియర్ గా అర్థమైందనేసి అనుకుంటున్నాను. మీకు కనుక క్లియర్ గా అర్థమయ్యేసేసి హెల్ప్ అవుతుంది అనుకుంటే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ తో షేర్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి. ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేశారంటే నేను ఆ డౌట్స్ ని క్లియర్ గా మళ్ళీ నెక్స్ట్ వీడియోలో చేయడం కానీ లేదంటే ప్రతి కామెంట్ కు రిప్లై రూపంలో ఇవ్వడం కానీ చేస్తాను. థ్యాంక్ యూ వెరీ మచ్.